บัวแปดดอก คงขี้ออกงามดี ถวายลูกศิษย์พระมุนีเป๋นเจ้า แล้วก้มเกล้าอธิษฐานว่า เตจะทานแห่งข้า อย่าต๋ามจะหายสูญ ขอเป๋นบุญเตียมกำหื้อล่วงล้ำอนาถา ข้าเกิดมาปายหน้า ขอหื้อข้าเป๋นดี ความเครื่องกี้ยากไร้อย่าหื้อได้เล็งหัน ขอหื้อป๊นไปรอดอมตะยอดนิรพานแต่เต๊อะว่าอั้น ตี้นั้นพระมหาเถระมาตนบุญกว้างก็กล่าวอ้างอนุโมทนาว่า เอวังโหตุ ดังนี้เป๋นต้น ว่าดูราอุปาสกเหยหนุ่มเฒ่า แม้นว่าเจ้าคะนิงใน ปรารถนาใดตั้งไว้ จุ่งสมใฝ่ใจ๋หมาย อย่าได้หายขาดก้อย จุ่งสมใฝ่อ้อยมโนในแต่เต๊อะว่าอั้น แล้วเจ้าต๋นแก้วเทพมาลัย ก็กึ๊ดใจ๋หลายป้าว่า จักเอาดอกดวงดีคันธามีบ่ผ่อน ไปไว้บ่อนแดนใด จักเอาไปอภิวาทตี้พระสวด สวดคาถาเตสนาแลเก๊าหื้อแก่เจ้าปัญจวัคคีย์ หรือจักเอาดอกดวงดีพ่องกี้ไปไว้ตี้นิพพาน อันว่าสถานเหล่านั้นไซร้ เฮาหากได้เกยไป ควรเอาดอกงามใสสะอาด ไปไหว้ธาตุจุฬามณี หื้อบุญมีมากเต้าแก่จายเจ้าศรัทธา กันพิจารณาเมียจอด เจ้าต๋นยอดเทพมาลัย ยินมีใจ๋ยื่นสู้ ก็เข้าสู่จตุคยาน มีอภิญญาเป๋นบาท ขึ้นอากาศเร็วไว เจ้นกั๋นใจ๋ก็ลอดเถิงข่วงยอดจุฬามณี อันงามดีใจ๋จ๊าในจั๊นฟ้าตาวติงสาก็มีหั้นแลนา อันว่าพระมหาเถระเจ้าต๋นบุญกว้าง ยอมือตางเหนือหัว เอาดอกบัวงามอาจ ปู๋จาธาตุเจียรตินประทักษิณสามรอบ ขาบนบน้อมสามหน แล้วถอยต๋นคดออกไปนั่งปายนอกสนาม ผ่อเจดีย์งามบ่เศร้า เป๋นตี้ไหว้เกศเกล้าพระมุนีก็มีหั้นแลนา ตถา ในกาละนั้นเล่า อันว่าเต๊าเป๋นเจ้าอินทา ก็นำเตวดามวลหมู่ เข้ามาสู่สนามอัญชลีงาม อภิวาทปู๋จาพระธาตุจุฬามณี ประทักษิณดีเมิดแล้ว เต๊าต๋นแก้วอินทาก็แลต๋าไปลอดหันใส่ยอดเทพมาลัย จึงเข้าไปนั่งใก้ ยกมือไหว้จะถามว่า ข้าแด่เจ้าสินงามหลายแล เจ้ามาแต่แดนใด จักไปไหนเตียวสอด จึงมาลอดเมืองสวรรค์ จุ่งไขปันบอกกล่าวหื้อฮู้ข่าวกิยา พระมหาเถระเจ้าก็ตอบเล่ากำไปว่า เฮามาไก๋ตางนา จากโลกลาจุมปู เปื้อมาดูน้อมไหว้ยังแก้วแก่นไทยจุฬามณี แล้วไขว่าตี้ถามเล่าซึ่งเต๊าเจ้าอินทา ว่าดูรามหาราชสมภารอาจนำนา อันว่าเตวดาหลายหลาก เตวบุตรมากเหลือหลาย ได้ขงขวายบุญไว้แต่โลกไตจุมปู บุญนั้นจูส่งยู้มาเกิดอยู่สวรรค์ ยังปากั๋นมวลหมู่เข้ามาสู่สนามแห่งเจดีย์งามบ่เศร้า นบน้อมเกล้าปู๋จาเป๋นนิรันดร์มาจะใจ๋ บ่เว้นไว้หนีไก๋ เป๋นสันใดบ่ก้ายบ่ฮู้หน่ายตางบุญนั้นจา เมื่อนั้นขุนอินทาต๋นองอาจก็ตานถ้อยว่าเจียรจาว่าจักอุปมาเปรียบไว้ คนโลกไตโลกีข้าวเปลือกมีแต่น้อย ตั๋วซ้ำป่อยตุ้มวาง มีใจ๋จักขี้คร้านจุมื้อย้าน กระตำก๋านบ่ปอนาน แต่เฮาบ่มีข้าวจักกิ๋น คนเตียวดินโลกต๋าย มีข้าวใส่ถุเยีย เปื้อเลี้ยงเมียลูกเต้า บ่มากเต้าถมนา ก๋านอดสาจะใจ๋ หาข้าวใหม่มาลอม สร้างไร่จอมติดต่อ ข้าวเปลือกก็มีมา บ่เกื้องกาก๋านอยาก บ่ลำบากนานไป อุปมาเปรียบไว้ คือหากได้เตวดา คณะนาหลายหลาก เตวบุตรมากหนานำ ได้กระตำบุญไว้แต่โลกใต้เมืองคน บุญบันดลจ่องกองมาเกิดห้องคงสวรรค์ จึงปากั๋นมวลหมู่เข้ามาสู่สนาม แห่งเจดีย์งามธาตุเจ้า นบก้มเกล้าปู๋จา เหตุผาถนาใค่ได้ยังบุญใหญ่ถมทอง มาล้อมกองบุญเก่า มากเต้าล่วงหลาย ได้สมหมายใฝ่ฮ้อย บ่ขาดก้อยเหลวปัน บุญตันส่งอยู่ได้ตั้งอยู่เมินไป แม้นมีใจ๋จมจื้นสนุกตื่นเจอจม อภิรมย์บ่ขาดในปราสาท ไพมันบ่ปากั๋นมาไหว้พระธาตุใหญ่ดวงดี นาบุญมีแต่ก่อนเตียนย่อมอ่อนเบาบาง กั๋นบุญจ๋างเสี้ยงขาด ย่อมก้อยขาดไปปัน อยู่สวรรค์บ่จ๊าย่อมได้กว่าลงไป ขอเจ้าสินใสบุญใหญ่จงฮู้ไว้ต๋ามมี ดังนี้แต่เติม กั๋นขุนอินทากล่าวแล้ว เจ้าต๋นแก้วเตพมาลัย ซ้ำถามไปแถมเล่า ว่าหนอพระเจ้าอริยเมตไตร ต๋นอยู่ในปราสาทจั๊นฟ้าอาจดุสิตา ยังจักลงมาขาบไหว้ พระธาตุใหญ่จุฬามณี ไหว้วันนี้จะลืม ขุนอินทาเจ้าฟ้าก็ตอบตาไขกำว่าหนอ คุณธรรมบุญกว้าง อันอยู่สร้างดุสิตา เตียนย่อมมาพร้อม พร้อมวัน 15 ค่ำดีหลี ส่วนว่าดิถีวันนี้ไซร้แม่น 15 ค่ำไขว่เติงตาน หนอจอมธรรมบุญใหญ่ เตี้ยงมาไหว้ปู๋จา ดังปกติมาล่วงแล้ว บ่ขาดแคล้วเสียในจะแลนา ในเมื่อพระมหาเถระเจ้าองค์ตรัสเล่าเจียรจากับขุนอินทาธิราช บ่ตันขาดวาที ทัดนั้นยังมีเตวบุตรต๋นนึ่งเล่า มีนางหนุ่มเนากัญญาสังขยาบ่น้อย ได้ร้อยเป๋นบริวาร จื้นเจยบานจุผู้เข้ามาสู่สนาม แห่งเจดีย์งามพระธาตุ เพื่ออภิวาทปู๋จา พระมหาเถระเจ้าก็นิ่งเล่าในใจ๋ จึงจะไขถามข่าวซึ่งต้านเต๊าอินตา ว่าเตวบุตรมาก่อนหน้า แห่งนางฟ้าสาวสวรรค์ แม่นหนอจอมธรรมบุญกว้าง มีจื้ออ้างว่าอริยเมตไตรจะลืม ขุนอินทาตอบถอยว่าบ่แม่นหนอยอดซอยจอมธรรม หากเป๋นเตวบุตรสามัญ แต่ไซร้จักมาไหว้ปู๋จา ยังพระจุฬามหาธาตุต๋ามโอกาสเติงตาน กั๋นขุนสวรรค์กล่าวแล้ว เจ้าต๋นแก้วเตพมาลัย ก็ถามไปแถมเล่าว่าจาติก่อนเก่าปางหลัง นาบุญสังนั้นไซร้เตวบุตรได้กระตำมา ขอใค่จะบอกกล่าว ฮู้ข่าวเร็วปัน ขุนสวรรค์ต๋นองอาจ ก็ตานถ้อยวาดใค่จะว่าแต่เดิมมาปางก่อน เมื่ออยู่บ่อนเมืองคน เตวบุตรต๋นนี้ไซร้ทุกข์ยากไร้เคืองขี ขุนนามีพ่ายแพ้ ต่อก้อนข้าวแก่ตั๋วกา อันบินมาตี้ไก๋ บุญนั้นไล่ตวยตาน มาเกิดสวรรค์ฟากฟ้าคงแหล่งลาเต๊าติงสา มีนางกัญญาบ่น้อย ได้ 100 เป๋นบริวาร ดังโบราณว่าไว้ คนโลกไตหญิงจาย มีใจ๋ผายเผื่อแผ่ หื้อตานแก่สัตว์ติรัจฉาน ผละตานนั้นไส้ นับอ่านได้ 101 ดีหลี หากหันมีแต๊เล่า ดังกำเก่าโบราณ จายคนผานหิวห่อ เอาข้าวตอด ทานก๋าบุญนานาจ๋องหอย มีนางฟ้า 100 เป๋นบริวาร ดังนี้แลนา อันว่าเตวบุตรต๋นนั้นมารอดแล้วตี้ข่วงแก้วยอดจุฬามณี ก็อัญชุลีน้อมไหว้ ถ้วนครบไหว้สามหน แล้วน้ำต๋นขดออกไปนั่งนอกสนามก็มีหั้นแลนา ถัดนั้นยังมีเตวบุตรต๋นนึ่งองอาจ มีนางหน้าสาวสนม กวนอภิรมย์จมจื้น ได้ 10,000 เป๋นบริวาร ก็มายังสถานพระธาตุ เพื่ออภิวาทปู๋จา พระมหาเถระเจ้าบุญใหญ่ก็ถามเต้าไร้อินทา ว่าเตวบุตรมาก่อนหน้าแห่งนางฟ้าสาวสี รัศมีบ่เศร้าแม่นหนอพระเจ้าจะลือ ขุนอินทาต้านต่อว่าบ่แม่นหนอพระทศพล หากเป๋นเตวบุตรต๋นนึ่งไส้จักมาไหว้ปู๋จา ยังมหาราชเจ้าดังเมื่อเก๊าเดิมมา พระมหาเถระเจ้าเทพมาลัย ก็ไขกำไปแถมเล่าว่าจาติก่อนปางหลังนาบุญสั่งนั้นไส้ เตวบุตรได้กระตำมา ขุนอินทาตอบลอยหื้อแจ้งส่องหันใส ว่ามันเข็ญใจ๋อยากไร้เกิดลุ่มใต้จุมปู ใจ๋มุตุหลายแหล่ หื้อตานข้าวแก่สามเณร กันดับเข็ญเสี้ยนจาติ บุญบ่ขาดตวยตัน มาเกิดสวรรค์ฟากฟ้าโค้งแหล่งลาตะวติงสา มีนางกัญญาหลายหลาก 10,000 หากเป๋นบริวาร ดังโบราณว่าไว้ว่าคนโลกใต้หญิงจาย ศรัทธาผายเผื่อแผ่ หื้อตานแก่ปุถุชนผู้มีต๋นบ่เศร้า รักษาศีลเล่าคืนวัน บุญอันนั้นหลายแล 10,000 แต๊เป๋นต๋า ดังนี้แลนา เตวบุตรต๋นนั้นมาแล้วรอดข่วงแก้วจุฬามณี ก็อัญชุลีน้อมไหว้ ถ้วนครบไหว้สามหนแล้วลอยต๋นบ่ไกลไป นั่งหนใต้เจดีย์ก็มีหั้นแลนา ถัดนั้นยังมีเตวบุตรแถมต๋นนึ่งไส้ มีนางฟ้า 30,000 เป๋นบริวาร ก็มายังสถานพระธาตุเพื่ออภิวาทปู๋จา พระมหาเถระเจ้าก็นึกเล่าในใจ๋ ยินสงสัยบ่แล้ว จึงถามเต้าต๋นแก้วอินทา ว่าเตวบุตรมาก่อนหน้าแห่งนางฟ้าสาวสี ลักษณะดีบ่เศร้า แม่นหนอพระเจ้าจะลือ ขุนอินทาต้านต่อว่าบ่แม่นหนอพระมุนี สังกามีบังเกิดเจ้าต๋นประเสริฐเทพมาลัย ก็ถามไปแถมเล่าว่าจาติก่อนเก่าปางหลังนาบุญสั่งนั้นโสดได้มาโผดตวยตัน ขุนสวรรค์ตอบทองว่าเมื่ออยู่ห้องปฐพี ศรัทธามีหลายหลากได้เลิกซากส่งสักการ ศพคนผานยากไร้ได้เตียวไต่ ต๋ามธรรมเว้นจากกรรมบาปกา ได้กั๋นความนามรณาก็ได้มาบังเกิด ในจั๊นฟ้าเลิศปายบนนี้แลนา เตวบุตรต๋นนั้นมาแล้วรอดข่วงแก้วจุฬามณี ก็อัญชุลีขาบไหว้ ถ้วนครบไหว้สามหน แล้วลอยต๋นขดออกไปนั่งปายนอกต๋ามเปิง ก็มีหั้นแลนา ถัดนั้นยังมีเตวบุตรแถมต๋นนึ่งไส้ มีนางฟ้าได้ 50,000 เป๋นบริวาร ก็เข้ามายังลานพระธาตุ เพื่ออภิวาทปู๋จา พระมหาเถระเจ้าก็นึ่งเล่าสงสัย จึงจะถามข่าวซึ่งต้านต๊าวอินทาว่า เตวบุตรมาก่อนหน้า แห่งนางฟ้ากัญญาแม่นหน่อพุทธายอดซอย น้ำจื้นจ้อยอริยเมตไตรจะลืม ขุนอินทาต้านตอบว่า บ่แม่นหน่อพระมุนีสังกามีบ่แล้ว เจ้าต๋นแก้วเตปะมาลาย จึงถามไปแถมเล่า ย้อนบุญเก่าสังจา จึงได้มาบังเกิดในจั๊นฟ้าเลิศปายบน ขุนอินทาต๋นอยู่ฟ้าก็ตอบตากำไป เมื่ออยู่ในโลกกว้าง มีจื้ออ้างว่าสัทธาติสราชา เป๋นกนิษฐาน้องเนาแห่งเต้าเจ้ารุทะคามณี เสวยบุรีนั่งห้องในเขตต้องทวีปลังกา มีศรัทธาผ่องแผ้ว เจื้อกุลแก้วตังสาม รักษาศีลงามแปดห้า กั๋นความนาจากเมืองคน ก็เอาต๋นมาเกิดในจั๊นฟ้าเลิศปายบนบัดนี้แลนา เตวบุตรต๋นนั้นมาแล้วลอดกว้างแก้วอาราม ก็อัญชุลีงามน้อมไหว้ถ้วนครบไหว้สามหนแล้วลอยต๋น ขดออกไปนั่งไปนอกต๋ามเปิงก็มีหั้นแลนา ถัดนั้นยังมีเตวบุตรแถมต๋นนึ่งไส้ มีนางกัญญาได้ 60,000 เป๋นบริวาร ก็เข้ามายังสถานพระธาตุเพื่ออภิวาทปู๋จา พระมหาเถระเจ้าก็นึ่งเล่าสงสัย จึงจะไขถามข่าว ซึ่งต้านเต้าอินทาว่า เตวบุตรมาก่อนหน้าแห่งนางฟ้าสาวสี่ ลักษณะนี้บ่เศร้า แม่นหน่อพระเจ้าจะลือ ขุนอินทาตอบถ้อยว่า บ่แม่นพระยอดซอยเจียนจี สังกามีบ่แล้ว เจ้าต๋นแก้วเตปมาลัย ก็ถามไปแถมเล่าว่า ย้อนบุญเก่าสังจา จึงได้มาบังเกิดในจั๊นฟ้าเลิศปายบน ขุนอินทาต๋นบุญกว้างก็อ้าวอ้างกำไปว่า เมื่ออยู่ในโลกกว้าง เป๋นเจ้าจ๊างผาบบุรี จื้อทุทธคามณียศใหญ่ ปราบเสี้ยงไขว่ทวีปลังกา มีศรัทธาเลิศแล้วในกุลแก้วสังสาม เจตนางามบ่ขาด ตานอาวาสราช ตานมรรคาตังไตร ตานเสี้ยงไขว่จุอนันต์ ก๋านดับขันธ์กาดก้อย ชีวิตขาดเสียต๋น บุญบันดลมาเกิดในจั๊นฟ้าเลิศ ตาวติงสาบัดนี้แลนา เตวบุตรต๋นนั้นมาแล้วลอดกว้างแก้วจุฬามณี ก็อัญชุลีขาบไหว้ถ้วนครบไหว้สามหนแล้วลอยต๋นขดออกไปนั่งไปนอกต๋ามเปิงก็มีหั้นแลนา ถัดนั้นยังเตวดาต๋นนึ่งไส้ มีนางฟ้าได้ 70,000 เป๋นบริวาร ก็เข้ามายังสถานพระธาตุเพื่ออภิวาทปู๋จา พระมหาเถระเจ้าก็นึ่งเล่าสงสัย จึงจะไขถามข่าว ซึ่งต้านเต้าอินทาว่า เตวบุตรมาก่อนหน้าแห่งนางฟ้าสาวสวรรค์รัศมีพันพิราช แม่นหน่อพระบาทสัพพัญญูจะลือ ขุนอินทาต้านตอบว่า ยังบ่แม่นหน่อพระมุนีสังกามีบ่แล้ว เจ้าต๋นแก้วเตปมาลัย ก็ถามไปแถมเล่าว่า ย้อนบุญเก่าสังจา จึงได้มาบังเกิดในจั๊นฟ้าเลิศโขงสวรรค์ จุ่งไขปันบอกกล่าว ฮู้ข่าวเดิมมา ขุนอินทาเจ้าฟ้าก็ตอบตากำไปว่า เมื่ออยู่ในเตตอง โขงเขตห้องปฐพี ศรัทธามีบ่เศร้า ได้บวชเป๋นเจ้าสามเณร ดับกิเข็ญร่อนไม้ รักษาศีลไว้หมดใส กั๋นดับใจ๋กล้าพรากต๋ายละจากเมืองคน ก็เอาต๋นมาเกิดในจั๊นฟ้าเลิศไปบนบัดนี้แลนา เตวบุตรต๋นนั้นมาแล้วรอดข่วงแก้วจุฬามณี ก็อัญชุลีน้อมไหว้ ถ้วนครบไหว้สามหนแล้วถอยต๋นขดออกไปนั่งไปนอกต๋ามเปิง ก็มีหั้นแลนา ถัดนั้นยังมีเตวบุตรแถมต๋นนึ่งไส้ มีนางฟ้าได้ 80,000 เป๋นบริวาร ก็มายังสถานพระธาตุเพื่ออภิวาทปู๋จา พระมหาเถระเจ้าหันแล้วเล่าสงสัยจึงจาไขถามข่าว ซึ่งต้านเต๊าอินตาว่าเตวบุตรมาก่อนหน้าแห่งนางฟ้าสาวสีลักษณะดีบ่เศร้า แม่นหนอพระเจ้าจะลือขุนอินทา ต้านตอบว่ายังบ่ใจ้หนอพระมุนี สังกามีบ่ขาด ก็ถามเต๊าธิราชอินตาว่าบุญสั่งจาจาดแล้วบ่กล้าแก้วตวยตาน จึงได้ผันมาเกิดในจั๊นฟ้าเลิศไปบน ขุนอินตาต๋นบุญกว้างก็กล่าวอ้างกำไป ว่าเมื่ออยู่ในโลกไตตุ๊กข์ยากไร้อนาถา มีศรัทธาองอาจบ่ได้ใส่บาตรเตตาน เต้าจาหวานตานกล่าว ร้องเอิ้นเป่าตักเตือน หื้อเจ้าเรือนตี้ไกล ฮู้แจ้งไขว้สัญญาว่าพระมากุมเขา รอดเรือนเจ้าตังหลาย จุ่งผันผายไหว้วาดมาใส่บาตรเตตาน ยังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย มันจะไขเก่าจี้ หื้อแจ้งตี้สัญญา บุญนั้นนาบ่พากั๋นต๋ายจากเมืองคน ก็เอาต๋นมาเกิดในจั๊นฟ้าเลิศไปบนบัดนี้แลนา เตวบุตรต๋นนั้นมาแล้วรอดข่วงแก้วจุฬามณี ก็อัญชุลีขาบไหว้ ถ้วนครบไหว้สามหนแล้วถอยต๋นขดออกไปนั่งไปนอกต๋ามเปิง ก็มีหั้นแลนา ถัดนั้นยังมีเตวบุตรต๋นนึ่งไส้ มีเทวกัญญาได้ 90,000 เป๋นบริวาร ก็เข้ามายังสถานพระธาตุเพื่ออภิวาทปู๋จา พระมหาเถระเจ้าหันแล้วเล่าสงสัย จึงจะไขถามข่าว ซึ่งต้านเต๊าอินทาว่าเตวบุตรมาก่อนหน้า แม่นหนอเจ้าฟ้าอริยเมตไตรจะลือ ขุนอินทาต้านตอบว่ายังบ่แม่นหนอมุนี สังกามีบ่แล้วเจ้าต๋นแก้วเทพมาลัย ก็จะไขถามเล่าว่าย้อนบุญเก่าสังจาปาหื้อมาบังเกิดในจั๊นฟ้าเลิศปายบน ขุนอินทาต๋นอยู่ฟ้าก็ตอบตากำไป มันเกิดในเต้ตองของเขตห้องทวีปลังกา มีศรัทธาผ่องแผ้วเจื้อคุณแก้วสามประก๋าน เจตนางามสะอาด ไปสู่พระธาตุเจียงจีน เอาหนอกกัณณิกาดีน้ำไหว้ อธิษฐานไว้ภายใน เอาหัวใจ๋ตั้งไว้ ต่างเตียนไตรปู๋จา เอาเกศาเกศเกล้าแตนดอกกำมูลเล่าเอาบุญ สองต๋าหมุนวะแวด ตั้งต๋าแต้นโกมไฟ แป๋งใจ๋สะอาด ปู๋จาธาตุเจียงจีน ก๋านดับอินทรีย์มุ้ยมาจากโลกกว้างเมืองคน ก็เอาต๋นมาเกิดจั๊นฟ้าเลิศปายบนนี้แลนา เตวบุตรต๋นนั้นมาแล้วรอดข่วงแก้วจุฬามณี ก็อัญชุลีขาบไหว้ถ้วนครบไหว้สามหน ก็ถอยต๋นขดออกไปนั่งไปนอกต๋ามเปิง ก็มีหั้นแลนา ถัดนั้นยังมีเตวบุตรแถมต๋นนึ่งไส้ มีนางฟ้าได้ 100,000 เป๋นบริวาร ก็มายังสถานพระธาตุเพื่ออภิวาทปู๋จาพระมหาเถระเจ้า คะนิงเล่าสงสัยจึงจะใค่ถามข่าว ซึ่งต้านท้าวอินทา ว่าเตวบุตรมาก่อนหน้าแห่งนางฟ้าสาวสวรรค์รัศมีพรรณผ่องแผ้ว แม่นเจ้าต๋นแก้วอริยะเมตไตรจะลืม ขุนอินทาต้านตอบว่ายังบ่แม่นหนอพุทธา ยังสังกาบ่แล้วเจ้าต๋นแก้วเตพมาลาย จึงไขกำไปถามเล่าว่าย้อนบุญเก่าสังจารนำหื้อมาบังเกิดในจั๊นฟ้าเลิศปายบน ขุนอินทาต๋นอยู่ฟ้าก็ตอบตาไขขานว่าแต่เมินนานเมื่อก่อน เกิดอยู่บ่อนเมืองคน ทุกข์ทะรนกั้นอยากบ่เว้นจากศีลธรรม ใจ๋บ่กระตำนึกหนาบ เว้นจากบาปจุประก๋าน วันนึ่งมันไปอาบตี้ตลาดดอนทราย หันสายลายขาวผ่อแสงส่องต้องเอาใจ๋ มีวรรณะไว้วาวาดเป๋นดังจาดเงินคา จึงขนมากองก่อเป๋นจ้อเจดีย์ ศรัทธามีผ่องแผ้วน้อมไว้แล้วปู๋จากาลมรณา กาดก้อยจีวิตขาดเสียต๋น บุญนั้นดลมาเกิดในจั๊นฟ้าเลิศตาวติงสาบัดนี้แลนา เตวบุตรต๋นนั้นมาแล้วลอดข่วงแก้ว จุฬามณีก็อัญชุลีน้อมไหว้ ถ้วนครบไหว้สามหน แล้วถอยต๋นขดออกไปนั่งไปนอกต๋ามเปิง ก็มีวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณาวิเศษ จ๋าห้องเหตุปฐมาลัยผูกต๋น ก็บังคมสมเร็จเสด็จ หันธะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 ครับ เมตตาธรรมในท่านพระสมุทองสุข อาชิโต เจ้าวัดวัดสันตับเต่า บ้านห้ง ได้เมตตาเตสน์ธรรมมาลัยเก๊าจบลงไปแล้ว ต่อไปเรียนเจิญพระครูอ้วนได้เรียนเจิญผู้มาประเคนเน่อ ขอกราบเรียนคุณยายแดง ศรัทธาวัดสันพยางนอม หรือคุณแม่เพ็ญศรี โยมแม่อุปถัมภ์ท่านอาจารย์พระมหาประสิทธิ์ ได้เป๋นตั๋วแทนศรัทธาวัดยางคำ อันประกอบไปด้วยบ้านป่ามูล แม่ยกประเคนเลย บ้านป่ามูล บ้านพระบาท แล้วก็บ้านบ่อหิน แม่ประเคนนั่นก็มานั่งตี้ เอาน้ำยาเดี่ยวกอง มีท่านอาจารย์ว่าสมณะศรัทธาในมูลศรัทธาจังกำรวมมาเลย เจ้า ศรัทธาสาธุชน ยะถาวาริวะหาปูราปะริปูเรนติสังคะลัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปะนะระโส ยะถา มะณิโชติระโส ยะถา อันจะในวันนี้ก็หากเป๋นวันดี สุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้ก็หมายมีมูลศรัทธา คณะศรัทธาบ้านจางกำ จุผู้จุคนก็ได้ตะลงกงก๋อยตบแต่งแป๋งผ้าน้อมมายังปุปะบูพาราจา ดวงต่อข้าวตอกดอกไม้ลำเตียน พร้อมโดยโภชนาหารและปัตตุปัจจัยไตรตาน เพื่อถวายตานเนื่องในงานทำบุญ งานปฏิบัติธรรมฟังเตสน์มหาจาติ ฟังเตสน์พระเจ้า 10 จาติ สืบจะต๋า สวดมนต์ข้ามปี๋ สะเดาะเคราะห์เสริมลาภเสริมดวงจะต๋าราศี 12 ปี๋นักษัตริย์ พร้อมด้วยทอดผ้าป่าสามัคคี โดยการนำของท่านพระมหาประสิทธิ์ธรรมาภินันโท พร้อมกั๋นนั้นก็จะอุทิศส่วนบุญส่วนกุศลมวลฝูงนี้ไปหายังเตพบุตรเตวดา ป้อเกิดแม่เกิดเจ้ากรรมนายเวร และตานไหว้ไปหน้า ก็ขอหื้อต๋นตั๋วของเตพบุตรเตวดา ป้อเกิดแม่เกิดเจ้ากรรมนายเวร ก็ขอมาฮับเอาส่วนบุญส่วนกุศล พร้อมกั๋นนั้นก็ขอจะ พร้อมกั๋นนั้นก็ขอจ้วยปกปักฮักษา หื้อต้านตังหลายจงป๊นเหียยังอันตรายภัยยะต่างๆ เป๋นต้นว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เหมือนน้ำกิ้งตกจากใบบัวบอน พร้อมกั๋นนั้นก็ขออยู่ก้ำจูพระพุทธศาสนาไปใจ้ๆ พร้อมกั๋นนั้นก็ขอหื้อมีแต่โจคปี๋ โจคเดือน โจควัน โจคยามไปใจ้ๆ อยู่ก็ขอหื้อมีใจ๋ ไปตางใดก็ขอมีโจค มีลาภ ป้าแพ้ข้าศึกศัตรู หลับก็ขอได้เงินหมื่น ตื่นขึ้นมาก็ขอได้กำเงินแสน บ่เต้าเต้านั้นก็ขอมีจตุรพิธพรชัย ขอได้พรสี่ประก๋าน ก็มีอายุ วรรณะ สุขะ พละ กึ๊ดสิ่งใดก็ขอได้ดังสมโนในใฝ่อ้าง จุเยี่ยงจุประก๋านนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สิทธิลาภัง โสตถิง ปักขยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยัสสวา สะตะวัสสา ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิตัง ทานะกัมมัง นิพพานะปัจจะโย โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิตัง ภาวะนา นิพพานะปัจจะโย โหตุ โน นิจจัง วันตามิ ภันเต สัพพัง อะปะระทัง ขะมะถะ เม มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ สาธุ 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 ไหว้สาขอบคุณท่านพระสมุห์ ทองสุข อาชิโต เจ้าอาวาสวัดสันตับเต่า อำเภอบ้านโฮ่ง หน่อเนื้อเจื้อบ้านต้นเผิ้ง อำเภอเมืองลำปูน บ้านเดียวกับท่านอาจารย์พระมหาประสิทธิ์ ได้เมตตามาแสดงธรรมมาลัยเก๊าขะโยม โชเฟอร์วัดสันตับเต่ามาเอาสังฆทานเน่อ ขะโยมวัดสันตับเต่ามาเอาสังฆทานไปใส่รถเน่อ ไหว้สากั๋นถ้วนสอง มาลัยป๋าย โดยท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค ท่านเจ้าอาวาสวัดจังกำ ประธานหน่วยอบรมประชาชนไว้ ตำบลมะกอก ได้เมตตาคืนแสดงธรรมกั๋นถ้วนสอง คือมาลัยป๋าย ไหว้สาขอบคุณนายเอม เอากัณฑ์ตี้สองขึ้นตั้ง แม่แดงอยู่นี่ ไปไหนแล้วกั๋นเนี่ย มันหลายคนดีหลายผีฮ้าย เออ นะ ก็ว่ากั๋น เจิญอาจารย์อินสม เตบิน เปรียญธรรม 4 ประโยค หรือในนามหมู่เฮาฮ้องกั๋นในญาติธรรมว่า ท่านอาจารย์นันท์ เจ็ดศรี ปัจจุบันเป๋นมัคนายกวัดเจ็ดลินเมืองเจียงใหม่ ได้จ้วยประคับประคองก๋านเตสน์ธรรมมหาชาติปี๋ตี้ 15 เฮาก็มากั๋นได้ 15 ปี๋เนาะ ปี๋หน้าก็ 16 17 บ่ 120 ขวบเข้าก็ละกั๋นไป เจิญอาจารย์นันท์ เจ็ดศรี ได้อาราธนาธรรมกัณฑ์ตี้สอง คือมาลัยป๋าย ณ บัดนี้เจ้า ทุติยมาลัยเลย กัณฑ์ถ้วนสอง งามเรืองรองผ่องแผ้ว อันมหาเถรไปรอดแล้ว ในข่วงแก้วเจดีย์ทิพลา ทิพยมาลา มีหลายหมู่พร้อมเข้าสู่ปู๋จา ยังมหาจินธาตุเกศแก้วจุลมณี บุปผามาลา มีหลายสิ่งเศษแสดเสี้ยวยิ่ง เหลืองแดง คันธะแฝงมวลมาก นบนิ้วหากปู๋จา ขอนิมนต์ท่านมหาประสิทธิ์ธรรมาภินันโทเจ้า อันเป๋นลูกศิษย์ของพระสัตถานั้นเล่า ได้เมตต๋าแสดงธรรมไปแก่ผู้ข้าตังหลายบัดนี้แด่เต๊อะ ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ ขอแสดงความนอบน้อมในครูบาอาจ๋ารย์ตี้มีพรรษาเหนือเกล้ากระผม ทั้งอยู่ตี้วัดจ๊างก๊ำและอยู่ตางบ้านฟังรายก๋าน แสดงพระธรรมเทศนามหาชาติเวสสันตรชาดก เป๋นก๋านอนุรักษ์สืบต่ออายุพระพุทธศาสนา ส่วนแห่งสัมมาปฏิบัติเป๋นปี๋ตี้ 15 วาระนี้ก็จะได้แสดงพระธรรมเทศนามาลัยป๋าย ซึ่งเป๋นธรรมเทศนาก่อนตี้จะเข้าสู่ช่วงแห่งก๋านแสดงพระธรรมเทศนามหาชาติในวันพูกนี้ ปี๋นี้ก็เป๋นปี๋ตี้ 15 ตี้ได้จัดกิจกรรมส่วนนี้ ในนามของประธานจัด ในนามของประธานหน่วย ในนามของพระเผยแผ่ธรรมในทางพระพุทธศาสนา หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เมตตาการถ่ายทอดสดทางสถานีวิทยุคลื่นพุทธศาสนาและท้องถิ่น เพื่อการศึกษาพระพุทธศาสนา วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ เฟซบุ๊กไลฟ์ของวัดฝายหิน ตลอดจ๋นญาติโยมตี้ได้ร่วมกั๋นเป๋นเจ้าภาพ ปี๋นี้ก็บ่มีเจ้าภาพเป๋นหลัก นอกจากจะเป๋นเจ้าภาพร่วม ทุกๆ กั๋นนะนะ จะมีญาติโยมตี้มาร่วมเป๋นตั๋วแทนของญาติโยม บางท่านก็ทำบุญ 100 200 300 แล้วแต่ เอาเป๋นตี้สบายใจ๋ กิจกรรมเฮาก็จะเดินทางต่อไป วันนี้วันตี้ 29 เริ่มตั้งแต่ต๋อนเจ๊า 8 โมง 19 นาที ก็มีก๋านบวงสรวงเทวาอาฮักษ์ อัญเจิญเอาต๊าวตังสี่จากตี้ตั้งเดิม มาประดิษฐานตี้ใหม่ ซึ่งเป๋นก๋านสร้างเสริมเพิ่มเติม แป๋งบ้านใหม่หื้อต๊าวตังสี่ เจิญป้ออาจ๋ารย์พงษ์เทพ มนัสตรง เป๋นผู้อัญเจิญ ว่าเป๋นหน่อเนื้อเชื้อไขลูกศิษย์ลูกหาของครูบาเจ้าสลีนวล ซึ่งได้ถึงแก่มรณภาพไปแล้ว ก็มีความใกล้ชิดสนิทสนมหลวงปู่เมินนาน ต๋อนตี้พระราชทานเพลิงศพเปิ้นก็มา ก็เลยถือโอกาสเอาอาจ๋ารย์พงษ์เทพ มนัสตรง มาเป๋นต้นเป๋นประธานเรียบร้อย ไปเป๋นช่วง ก็ละว่าก็มีก๋านเจิญเอาท้าวเวสสุวรรณมาแถมสององค์เนาะ มาประดิษฐานเป๋นไม้บ่าหนุน ก็เป๋นตี้อุดหนุนจุนเจือจ้วยเหลือ เกื้อกูลเอื้ออาทรซึ่งกั๋นและกั๋น ฉะนั้นก๋านแสดงพระธรรมเทศนาของวัดจ๊างก๊ำนี้ก็จัดมาเป๋นปี๋ตี้ 15 ตี้ก่ำลังจะผ่านไป ช่วงเซาเก๊า 30 ก็จะจัดมาแบบนี้ทุกๆ ปี๋ เพราะฉะนั้นถึงแม้บ่มีศรัทธามาฟัง แต่มีฟังอยู่ตางบ้าน ญาติโยมตี้ได้ร่วมทำบุญ ก็ถือว่าอนุโมทนาอย่างยิ่ง วันนี้ปี้น้องก็มาจากหลายถิ่นหลายตี้ วันพูกนี้ก็จะมากั๋นประมาณ 20-30 ท่าน โดยประมาณ เพราะฉะนั้นญาติโยมสาธุชนตี้ฟังอยู่ตางบ้าน เถิงวาระอาตมาภาพเทศนาธรรมมาลัยป๋าย ก็พึงตั้งอกตั้งใจ๋ฟังน้อมจิตน้อมใจ๋ ยังบ่ได้ทำบุญเตื้อก็ทำบุญได้เนาะ กัณฑ์ละ 99 บาท ตั้งแต่วันพูกเนี้ย กัณฑ์หนู ชวดหนู ชะลู วัว ขัน เสือ เถาะ กระต่าย มะโรง งูใหญ่ มะเสง งูเล็ก มะเมีย ม้า มะแม แปะ วอก ลิง ระกา ไก่ จอ หมา กูน หมู ปัจจัยตี้ได้สิ้นปี๋ โบนัส กาเงินพิเศษ กาเงินปันผล มันมีทุกอย่างตี้เฮาจะได้ แต่เฮาต้องทำบุญหาเปิ้นเหียพ่อง อย่างน้อยๆ ก็เป๋นก๋านเสริมเติมเพิ่มแต่ง เพราะฉะนั้นเฮาเกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จะไปก็ขอหื้อมันมีทุน ตานหาป้อเกิดแม่เกิด และโดยเฉพาะอย่างยิ่งท่านตี้เกิดปี๋ชงนะ ปี๋ชงปี๋นี้ปี๋ไก่นี่เต๋มร้อย ซึ่งก็อยู่ในยูทูบนะ สามารถเข้าไปผ่อได้ วันสองวันนี้ก็มีคนประสบอุบัติเหตุ เพราะอายุลงท้ายด้วย 59 ก็มี 49 ก็มีนะ อันนี้ให้ป้องกันไว้ดีกว่ารักษานะ ให้ป้องกันไว้ดีกว่ารักษา ไม่เชื่ออย่าลบหลู่ ถ้ามีโอกาสก็มาร่วมบุญกั๋นในค่ำคืนวันนี้ แล้วก็วันตี้ 1 มกราก็สืบโหราจาต๋า เกี่ยวกับโชคชะต๋าของท่านวันตี้ 1 มีโอกาสก็มาร่วม ตุ๊เจ้าก็เก้าต๋นเหมือนกั๋น ค่ำแลงนี้ประมาณ 6 โมง 6 โมงป๋ายนี่ก็จะสวดนพเคราะห์ ญาติโยมตี้อยู่ตางบ้านฟังก็ฟังได้ ก็ขอน้อมเอิ้นเจริญพรเนาะ โดยกัลยาณจิต โดยจิตอันเป๋นกุศล เพื่อจะได้ส่งเสริมหื้อญาติโยมสาธุชนได้ร่วมด้วยช่วยกั๋น ตั้งอกตั้งใจ๋ฟังพระธรรมเทศนามาลัยป๋าย ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถา อะริยะเมตตะโย โพธิสัตโตติ สาธะโว ฟังดูราสะปุริสะตังหลาย ตังญิงจายละลามแล้ว แถวเต้าในเมื่อเทวบุตรต๋นมีบริวารได้แสนต๋นนั่งอยู่แล้วดังอั้น ยามนั้นอันว่าพระอริยเมตไตรยโพธิสัตว์เจ้า ก็เสด็จเข้ามาโดยรัศมีรังสีอันรุ่งเรืองไร้ ใสงามเปล่งปร้อยงามมากนักยิ่งกว่าพระอาทิตย์ได้ปันดวง มีหมู่นางฟ้าและเทวบุตรหนุ่มตังหลายได้แสนโกฏิเป๋นบริวาร ก็ถือเอายังเครื่องปู๋จา คือคันธมาลาดอกไม้ เพื่อจักมาไหว้พระธาตุจุฬามณี อันว่ามาฮอดแล้วก็สักการะปู๋จายังพญามหาสัตว์เจ้า ยังพระมหาธาตุเจ้าแล้วก็เข้าไปนั่งอยู่หนวันออก แห่งพระเกศแก้วจุฬามณี ก็มีหั้นแลนา พระมหาเถรเจ้า เตปมาลัยหั้นแล้วก็ถามซึ่งเต๊าต๋นแก้วอินตาว่า เทวบุตรต๋นนี้นาแม่นเป๋นอริยเมตไตรยเจ้าจะลือ คุณอินตาเจ้าตอบก็แม่นว่าหนอ สัพพัญญูเข้ามาจูตี้ใก้เพื่อจักไหว้ปู๋จายังจุฬามณีมหาธาตุต๋ามโอกาส เถิงตันแลนา พระมหาเถรเจ้าเตปมาลัย ก็ขันจะไขต๋ามข่าวซึ่งต้านเต๊าอินตา ว่าเทวกัญญาหลายหลาก เทวบุตรมากเหลือหลาย อันหยาดยายเป๋นต้ามาก่อนหน้าหนอโพธิญาณ เมื่ออระมีอลังก๋ารสะอาด วรรณจาติเปิงเปา เตียนย่อมขาวจูผู้ ปูนใค่อย่าฮู้ปางหลัง ว่านาบุญสังนั้นเล่า ติดไต่เต้าตวยมา ขุนอินตาต้านกล่าวว่า เมื่ออยู่ดาวปฐวี ฮักษาศีลดีแปดห้า หื้อเจ้า หื้อเสื้อผ้าเป๋นตาน ดังอลังก๋ารเครื่องใจ๊ ย่อมเลือกใจ๊ของขาว ดูเปิงเปาสะอาด จึงประสาทเตตาน บุญบันดาลส่งตุ้ม ป๊นจากกุมเมืองตน ไอ้เกิดจนจั๊นฟ้ามาก่อนนา โพธิญาณมีอลังก๋าร สะอาดวรรณจาติขาวงามดังนี้จะแลนา พระมหาเถรเจ้าซ้ำใค่กล่าวเล่าว่าตี้ ว่าเตวดามีหลายหลาก เตวบุตรมากก็เหลือหลาย อันหยาดยายย่างย้ายมาก้ำซ้ายหน่อพุทธา มีผู้สาเสื้อผ้า งามใจ๊จ๊าเปิงแปง เตียนย่อมแดงจุผู้ ปูนใค่ฮู้ปางหลัง ว่านาบุญสังนั้นเล่า ติดไต่เต้าตวยมา ขุนอินตาต้านกล่าวว่า เมื่ออยู่ดาวปฐวี ฮักษาศีลดีแปด หื้อเสื้อผ้าเป๋นตาน ตังบริวารเครื่องใจ๊ ย่อมเลือกใจ๊ของแดง อันเปิงแปงฮักขอด ยกยื่นตอดเตตาน บุญบันดาลมาเกิดจั๊นฟ้าเลิศตุสิตา มีผู้สาเครื่องใจ๊แดงเสียงไขว่ดูงาม ได้มาต๋ามย่างย้าย มาก้ำซ้ายหน่อพุทธา บัดนี้แลนา พระมหาเถรเจ้า ซ้ำใค่เล่าว่าตี้ ว่าเตวดามีหลายหลาก เตวบุตรมากนำนา อันตวยมาเป๋นหมู่ แห่นแห่อยู่ปางหลังหน่อพุทธังตี้ไหว้ มีเครื่องใจ๊นานา เขี้ยวงามดะ เนียวเขี้ยวงามต๋าจุผู้ปูน ใค่ฮู้ปางหลัง ว่านาบุญสังนั้นเล่า สยองไต่เต้าตวยตาน ขุนสวรรค์ต้านกล่าวหื้อฮู้ข่าวต๋ามมี ว่าดูอยู่ปฐวีโลกไตร ฮักษาศีลไว้ดีงาม ศรัทธาต๋ามบ่ผ่อน หื้อผ้าผ่อนเป๋นตาน ตังบริวารเครื่องใจ๊ ย่อมเลือกใจ๊ของเขียว ก็บ่กึ๊ดเหลียวเหนี่ยวทะนี มีใจ๋คลี่ตานไป กันดับใจ๋ก้อยกาด ป๊นจากจาติเป๋นคน ก็เอาต๋นมาเกิดจั๊นฟ้าเลิศตุสิตา มีวัตถาเครื่องใจ๊ เขี้ยวเสียงไขว่ดูงามดังนี้แลนา กันขุนอินตากล่าวแล้ว เจ้าต๋นแก้วเตปะมาลัยก็ถามไปแถมเล่าว่า หน่อพระเจ้าโพธิญาณมีสมภารแต๊ไท้ สร้างก่อไว้สันใด ขอไขกล่าวบอกเล่า หื้อฮู้ข่าวขียา ขุนอินตาตอบเล่าว่า ข้าแต่เจ้าเจียงจี อุปมามีเป่งปอย ว่ากระต่ายน้อยสามานมีใจ๋หาญใค่ฮู้ แล่นไปสู่กงกา แล่นไปสู่กงกา ว่าเขายังเอายังขาอันสั้นลงยังน้ำวังใส อันยังไปลอดห้องเถิงเปิ้นท้องปฐวี บ่หล่อนจักมีเสียง บ่หล่อนจักมีอย่างใด แถมประก๋านนึ่งไส้ อุปมาดังจ๊างตั๋วต๋าบอด ออกล่าสอดดงตัน บ่อาจผ่านคืนฮอดเถิงจิกยอดดอยสูง อุปมาแต๊ไส้ จะเปรียบไว้สันใด อุปไมยดังข้าอันเป๋นเจ้าฟ้าโขงสวรรค์ จักไขปันกล่าวอ้าง ยังนาบุญกว้างนำนาแห่งหน่อพุทธาตี้ไหว้ หื้อเสียงไขว่หรือมี ข้าแต่เจ้าเจียงจีบุญใหญ่ อันว่าหน่อพระตี้ไหว้อริยเมตไตร ต๋นเป๋นเจ้าจักลงไปเกิด เป๋นพญา เป๋นพระต๋นผาเสริฐปายลูน ได้กระตำบุญหลายหลาก ปารมีมากนำนา บำเพ็งมาเมินแก่ นับอันแต๊ 16 อสงไขย ยังปายได้แสนโกฏิ เมินแต๊โสดได้ดีหลี ปารมีน้อยใหญ่บัวระมวลไขว่จุประก๋าน พระมหาตานห้าสิ่งบัวระมวลยิ่งจุอัน อันได้ยกยื่นปันต่อทา ดังจ๊างม้างัวควาย เงินคำหลายบ่ไว้จ่าย จ่ายก็ได้ตานไป ลูกเตียมใจ๋ฮักกอดสะท้อน สละทอดเตตานเมีย เจียงคานจื้นจ้อยสละบ่อยตานไป ศรัทธาใส่ใจ๋ใฝ่เอื้อ สละเลือดเนื้อกายา ตังหูต๋าดับปอด สละทอดเตตาน มีใจ๋บานผ่องแผ้ว สละจีวิตแล้วตานไป บ่อาจใค่กล่าวอ้างปารมี กว้างนำหน้านองแห่งหนอพุทธา บุญใหญ่หื้อเสี้ยงไขว้ต๋ามี ข้าแด่พระเจียงจีจื้นจ้อย บัดนี้หนอพระยอดซอยมุนี มีปารมีแก่แล้ว นั่งแต้นแก้วตรัสพญาแลนา กั๋นขุนอินทาธิราชเสียกล่าวเสี้ยงขาดสุดคำ ว่าหนอคุณธรรมตนองอาจก็ คือเจ้าจอมราชอริยะเมตไตร ก็เสด็จไปไวบ่จ๊า นั่งส่องหน้ากองต๋าแห่งพระมหาเถรเจ้านบไหว้ เจ้าตรัสถามว่า ข้าแด่เจ้า ศีลงามหลายแล เจ้ามาแต่แดนไก๋ จักไปไหนมานี้ ขอกล่าวจี๊ต๋ามมีแด่เต๊อะ ว่าอั้นพญามหาเถระเจ้า ว่ากั๋นต้านเล่าใค่จาว่า ดูรามหาราชะเจ้า ว่าตนองอาจเจียงคานมีสมภารหลายหลาก เฮาจี้นะ เฮานี้มาจากจุมปู เปื้อมาดูน้อมไหว้ ยังพระธาตุใหญ่จุฬามณี ตัดยามดีมาฮอดได้ปะยอดองค์คาม บัดนี้แลนา อันว่าอริยเมตไตรโพธิสัตว์เจ้า ก็ต้านเล่าปุจฉาว่า มนุษย์สาลุ่มไตยังน้อยใหญ่ญิงจาย มีหลวงหลายมวลหมู่ มีพระสภาวะอยู่สันใด พระมหาเถรเจ้าก็ไขต้านกล่าวว่า เขานาอยู่ดาวปฐวี พ่องก็มีหลายหลาก พ่องก็ตุ๊กข์ยาก อนาถา ลางพ่องปาลาบาปใบ้ ลางพ่องไต่ต๋ามธรรม คนสุขหนำมีบ่น้อย ได้ต่ำก้อยก็มีหลาย จุมญิงจายโลกไต พ่องรูปไร้ไกรกาลี พ่องรูปงามดีใจ้จ๊า มีพร้อมนานานา ดังนี้แลนา กันมหาเถรเจ้าเตปะมาลัย ได้ขำไกลไปเร็วรีบ เจ้าต๋นแก้วหน่อพุทธา ก็ใค่จะถามเล่าว่า คนญิงจายหนุ่มเฒ่า เขาขงขวายตางไป จักอาหาบ จักอาหยาบจ๊าทารุณ คือกระตำบุญแผ่กว้าง ขอกล่าวอ้างไขมามหาเถรเจ้าเตปะมาลัย ก็ขานเข้ามาไปเร็วว่า ได้พ่องมีใจ๋ผ่องแผ้ว สร้างบุญแล้วหลายประก๋าน พ่องก็มีใจ๋หาญหึกหยาบ กระตำบาปทารุณ คนใจ๋บุญมีน้อย คนใจ๋ถอยก็มีหลายแลนา หน่อพุทธาเป๋นเจ้า ซ้ำถามเล่าตวยปันว่า บุญอันใดนั้นไส้ อันคนน้อยใหญ่ญิงจาย ได้ขงขวายก่อสร้างติดต่อยัง เวยมาตาคานะ คนนานาน้อยใหญ่ ปรารถนาไว้สันใด จุ่งจะไขกำบอกเล่า หื้อฮู้ข่าวต๋ามมีแด่เต๊อะ ว่าอั้น ตี้นั้นพญามหาเถรเจ้า เตปะมาลัยก็ขานกำไปเร็วรีบ ว่าเฮาลุกจากจุมพูทวีปปู๊นมา เพื่อจักโผดคุณนาแก่คนตังหลาย กระตำบุญหลายมากกว้าง ต๋ามใฝ่อ้างรัตนา พ่องก็จะบักกะตั้งไต่ ปลูกต้นไม้เป๋นตาง พ่องก็สร้างวิหารอาวาส ศาลาบาทกุฏิ วัตถุมียกยื่น ด้วยใจ๋จื้นเจยบาน พ่องก็หื้อตาน ข้าวน้ำปัจจัยพร่ำของกิ๋น พ่องฮักษาศีลจะใจ๋ คนลุ่มไตญิงจายกระตำบุญหลายต่างๆ ต๋ามใฝ่อ้างมูลศรัทธา ต่างปรารถนาค่ำเจ๊า ว่าเมื่อมหาราชเจ้าลงไปว่าใน ใครโผดเวไนยสัตว์ในโลก หื้อป๊นโศกเคืองขี หน่อมุนีได้กล่าวนบน้อมไหว้คนตังหลาย ใคร่จอมกั๋นมักใค่หันยังเข้าว่ายังวันนาและปายลูน จุ่งกระตำบุญหื้อวิเศษ ต๋ามกาลเขตมีมา คือฟังมหาเวสสันตรราชคาถา ก็หื้อได้อาวันนึ่งไส้ อานิสังสผลแห่งก๋านกระทำบุญฟังเทศน์มหาชาติ ก็จักเป๋นตี้อยู่สุขสบาย เตี้ยงเต๊าวางเป๋นเฒ่าจังก่อน บ่มีเสื้อผ้าอาภรณ์ตี้เป๋นผู้น้อยวางเป๋นถ้อยเป๋นก๋ำลัง กาละลองย่อมหอมยิ่ง แต่ละสิ่งปอปันใส่เหนือขันตั้งไว้ เตียนน้อยใหญ่ถ้วยจอม จ้อตุงรอมหลายหลาก ปันนึ่งหากเป๋นทลาแล้ว จุ่งเร่งดาเผาผ่อน เข้าปันก้อนดีงาม กำดับนั้นนา ต๋ามคบไขว่แล้วน้อมไหว้ปู๋จา อาราธนาพระเทศน์ ยังมหาเวสสันตระอันประวรหลายหลาก ถามคนหากรวมประก๋าน ป้อแจ้งส่องต้องธรรม ตนใจ๋ดำฮึกเปล่าห้า ห้าวหาญได้ประมาทตางบุญ คือทารุณตางคนนะ จุผู้กระทำบาปกล้าหลวงหลายนี้แลนา ต๋ามธรรมะบ่มัวดำหยาบจ๊า หื้อเป๋นตี้เกรงขาบขนาปอง แล้วก็เว้นจากตางจังไรถัดนั้นไปไปนา คนหนุ่มฟ้าญิงจาย อายุจักหลายยิ่งขึ้น 100,000 ปี๋ นึ่ง ตั้งแต่ปี๋นะปันนะ 10 ปี๋ จ๋ำเริญดีหลายแล อายุป้อแม่ 10 วรรษา ลูกเกิดมาไปนา อายุลูกกว่าเถิง 20 แห่สืบแน่นหา สืบแนวนาวต่อเต๊า ว่ายังเถิง 120 ขวบวรรษา เขาไปบ่ปาลากล้าพราก เว้นเสียจากตางบุญแล้ว กระทำบุญหื้อบาปเป๋นหนตางตี้กระทำแล้วเป๋นสิ่งตี้ดี ฮอ 200 ปี๋เป๋นหมายเป๋นขนาด บ่ได้ขวาดกาไกลลำดับไปใจ๋ๆ นี้แลนา อายุแห่งคนเฮาต้านตังหลายนั้น อายุบางคนก็ได้ 2 3 4 5 6 7 ปี๋ เถิงขนาด 100,000 ปี๋ก็มี ยังมีจ๋ำเริญดียิ่งโยชน์ เปื้อหื้อตื้อโกฏ อสงไขยบ่อย่าจะแลนา อันว่าคนญิงจายโลกใต้ อายุได้อสงไขย และมีเข้าของได้หลายประก๋าน อายุยืนนานมาไขว้ คนโลกใต้ญิงจายบ่หันคนต๋ายแล้วนา เหตุอายุมากเต้านำนา จักลากจักซาปราสาท หื้อกึ๊ดควาดแห่งแดนไก๋ หื้อมีจิตใสใสผ่องแผ้ว อายุก้อยคลาดคลาดลงมา 90,000 วรรษาเป๋นธรรมเล่า บ่เหมือนเขาได้สันติลงมา 84,000 ขันธ์นั้น ตั้งอยู่ในหันตรา 15 วันและเตื้อ ได้เป๋นเมืองเลื่อเรืองรุ่งเรืองไรนะ ติดต่อไปเป๋นเต้า เป๋นเต้าแม้นไก๋หล้า ติงกั๋นจุมมวงปะ จุมพวงปันดอกไม้ มีพร้อมไขว้หลายประก๋าน ก็ขี้บานดีค่ำเจ๊าหอมทั่วเขตอนาถานี้แลนา บ่กระทะเสียง อาเสียนาดังอั้นนา ก๋องใจ๋อายุได้หลายหลาก อยู่ฮ่วมห้องหากด้วยกั๋นนา ฝ่ายนึ่งผันผายได้กล่าว ไปรอดต้องเต้าเหลือไก๋นั้นแลนา คนตังหลายปางนั้นได้เสวยของเป๋นทิพยวิมาน คือของใจ๊ญิงจายตังหลายก็เป๋นของหลายองอาจ พันนาภิราชจุผู้ ผู้ผัดนั้นมากัสสโปโลกใต้ ก็มีก๋าน บ่มีใผคนใดเมาวิน หื้อหากิ๋นต๋ามชอบ ประกอบด้วยมโนสุจริตอันบ่ผิดบ่เพี้ยน โดยประก๋าระดังกล่าวนี้แลนา จุมหมู่ศรัทธาตังหลาย จุ่งจักต้านกล่าวหื้อมหาสัตว์เจ้าเทพมาลัย แล้วก็นำมาหื้อเป๋นประโยชน์ คือก๋านละชั่วทำดี ทำจิตใจ๋หื้อใสผ่องแผ้วนี้แลนา แถมประก๋านนึ่งไส้ ข้านี้ได้ฟังธรรมโดยคำคบยำคารวะต่อศีลธรรมกรรมฐาน แต่ก่อนเมินมาอันนึ่งเป๋นคนผาสุผ่าน เป๋นคนผ่านผาสุออกปากอู้จ๋าใจ๋ก็ขอร้องได้น้อยใหญ่ ข้าบ่ไว้นานไป แป๋งใจ๋ใสจื้นจ้อย ยังพระมหาเถรเจ้าอันมีหมู่แห่งอริยสงฆ์เจ้าเป๋นต้นเป๋นประธาน แล้วโอกาสอำลายังขุนอินตาเจ้าฟ้ารีบปอกหน้าคืนหน มาสู่ห้องเครื่องคนรูปไตร มารอดไขว้เร็วไวแล้วก็ไขบอกเล่าหื้อฮู้ข่าวขียา หื้อเฒ่าแก่ญิงจายมีหลวงหลายบ่น้อย ฮู้ถี่ถ้อยต๋ามธรรมอันว่าหน่อคุณธรรมอันหลายประก๋านบุญกว้าง ได้คนเอาอ้างดังในนี้แลนา โส ทะลิโท อันว่าส่วนจายทุกขตะหนุ่มเนา เลี้ยงแม่เจ้ามาลา มีศรัทธาหลายแหล่เตียน ย่อมมาแก่บุคลานี้ ยำของดีมา นำมาดอกนิลนาดี 8 ศอก ทั้งพงคียอด เจยบานเตียวต๋ามธรรมะ เตียวต๋ามตางไต่ ได้ปะใส่ ใส่ตะจัง ไปใส่อาเจียงคี ต๋นทรงศีลดีบ่เศร้า คือมหาเถรเจ้าเตปะมาลัย มันก็มีใจ๋จมจื้น อยากยกยื่นยอตานด้วยสมภารยังบ่มีไส้ อันนี้แลนา บ่เต้าแต่นั้น หมู่เฮาเหล่าเจ้าข้าก็มีโอกาสฟังพระธรรมเตสนา เพื่อจะได้ปู๋จาพระเกศแก้วจุฬามณีสรีมหาธาตุ นั้นแลนา โส เตวปุตโต อันว่าเตวบุตรต๋นองอาจ อยู่ผาสาทเจียงคาน สุขสำราญค่ำเจ๊า ตราบต่อเต้ากาละบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายจุผู้จุคน ตี้อยู่บริเวณอาวาสวัดจังกำก็ดี ฟังพระธรรมเตสนา ตางบ้านก็ดี ตางคลื่น 104 เฟซบุ๊กไลฟ์สด ก็ขอหื้อนำเอาพระธรรมเตสนา ไปเป๋นตี้เคิ่ง เป๋นตี้เปิ้ง เป๋นตี้เคารพ เป๋นตี้นบน้อมไปใจ๋ๆ เพื่อเป๋นก๋านสร้างธรรมสวนานิสงส์ บุญแห่งก๋านฟังพระธรรมเตสนาในมาลัยผูกป๋าย ก็จักสมมุติยุติลงโดยเวลานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุทุติยมาลัย ผูกถ้วนป๋าย ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล หันทะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 พระธรรมเตสนา นานๆ เพิ่ม ดีเจเพิ่ม อุ้ยเนาะ เสียงมันอ่อนเลย มาม่วน นั่นก็พระธรรมเตสนากัณฑ์ถ้วนสอง คือมาลัยป๋าย โดยท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค ประธานหน่วยอบรมประชาชนประจำตำบลมะกอก ท่านเจ้าอาวาสวัดจังกำ เมตตาแสดงจบ ขอเรียนเจิญอาจารย์อินสม เตปิน หรือน้าหนานเจ็ดสี มัคนายกวัดเจ็ดลินเมืองเจียงใหม่ ได้เข้าประเคนกัณฑ์เทศน์กัณฑ์นี้ ณ บัดนี้เจ้า ป้อแม่ศรัทธาสาธุชน คลื่น 96 คลื่น 104 วัดฝายหิน และอื่นๆ ได้ตั้งอกตั้งใจ๋ฮับปอนเน่อ ณ บัดนี้เจ้า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิตัง โว มะธุ ปุพพาราชะ ทานัง ธัมมะเตสะนา ทานัง พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต นิพพานะ ปัจจะโย โหตุ โน นิจจัง โดยว่าวันนี้ก็หากเป๋นวันดีดีอันวิเศษ เหตุว่าเป๋นวันพฤหัสบดีตี้ 29 เดือนธันวาคม พุทธศักราช 2565 เป๋นวันพฤหัสสุดท้ายแห่งเดือนธันวานี้ ว่าฉะนั้น บัดนี้หมายมีเจ้าสมณะศรัทธาและมูลศรัทธา ทายกทายิกา ผู้ฟังรายการเสียงธรรมะในชีวิตประจำวันก็ดี เสียงธรรมะก่อนหลับต๋าก็ดี เสียงธรรมะรับอรุณแต่ละเจ๊า แต่ละเจ๊า แต่ละค่ำ แต่ละคืนก็ดี ทุกคนทุกท่าน ต่างคนก็ต่างมีกุศลเจตนา ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา ในรายก๋านเสียงธรรมตังหลายต่างๆ บ่เต้าแต่นั้น วันนี้ได้มีโอกาสฟังพระธรรมเตสนา มหาชาติเวสสันตรชาดกตังคลื่น 104 ถ่ายทอดหื้อญาติโยมได้ฟัง วันนี้เป๋นวันแรก วันพูกนี้เป๋นวันตี้สอง บัดนี้ก๋านแสดงพระธรรมเตสนา มาลัยป๋ายก็สำเร็จลงโดยอาตมาภาพ บุญกิ๋นบุญตานตี้ต้านตังหลาย กระทำบำเพ็งแล้วหื้อแล้วเสียยังกำมะกำผาถนา แม้นจักผายแผ่เถิงป้อเถิงแม่เถิงปี้เถิงน้องเปื้อนพ้องสหาย เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นแดน แสนเจ้นตระกูลเป๋นขนาด หื้อแล้วเสียยังกำมะกำผาถนา ไปใจ้ใจ้นั้นจุ่งจักมี เตี้ยงแต๊ดีหลี จยตุภวัง จยสุภมังคลัง จยโสถี ภวันตุโว ปุตโตโย แคล้วคลาดพระพุทธเจ้าย้ายบาท อิติปิโส ภควา ธัมโมโย แคล้วคลาดพระพุทธเจ้าย้ายบาท อิติปิโส ภควา สังโฆโย แคล้วคลาดพระพุทธเจ้าย้ายบาท อิติปิโส ภควา พุทโธ บังซ้าย ธัมโม บังขวา สังโฆ บังกายา อะระหัง บังเกสา อะระหัง พุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง สาธุ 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 อิตัง ทานะกัมมัง นิพพานาปัจจโย โหตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานา จโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพ ปัจจโย โหตุ โน นิจจัง วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา นุโมทิตะปัง สามินา กะตัง ปุญญัง มะ ตาตัปปัง สาธุ สาธุ อนุโมทามิ สุขี ทีฆายุโก อายุ วัณโณ สุขัง พลัง สาธุ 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 ในนามแห่งสมณะศรัทธาและมูลศรัทธา ไหว้สาขอบคุณท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท ได้แสดงธรรมกัณฑ์ตี้สอง ต่อไปจะเทศน์ธรรมกัณฑ์ตี้สาม ธรรมวิสุทธิยา ไหว้สาท่านอาจารย์ ท่านพระครูปริยัติรังสรรค์ ด็อกเตอร์ ท่านเจ้าอาวาสวัดบ้านโฮ่งหลวง อำเภอบ้านโฮ่ง จังหวัดลำพูน ได้เมตต๋ามาเทศน์ธรรมวิสุทธิยา แล้วก็ท่านอาจารย์องค์ต่อไปก็เทศน์วันม่วงน้อย เทศน์ธรรมคาถาปัน เป๋นลำดับสี่ แล้วก็อาจจะพักกิ๋นข้าวน้ำข้าวแลงหื้อกำก่อน ประมาณ 1 ทุ่ม ก็จะได้สะเดาะนพเคราะห์หื้อแก่ท่านอาจารย์พระมหาประสิทธิ์ พระภิกษุสามเณร และญาติธรรม ตี้มาประพฤติธรรมกั๋นหลายสิบคน อันมีคุณแม่แดง โยมแม่อุปถัมภ์ บ้านสันป่ายางหน่อม เวียงละปูน และอื่นๆ นะครับเนอะ ขอเจิญอาจารย์อินสม เตปิน มัคนายก วัดเจ็ดลิน อำเภอเมือง จังหวัดเจียงใหม่ ได้อาราธนาธรรมวิสุทธิยา ณ บัดนี้เจ้า ละมาเลยตนองค์อาจ นิมนต์ลูกศิษย์พระพุทธเจ้า ขึ้นแต้นธรรมาสน์อาจเรืองรอง ธรรมดวงใดที่ท่านทัดทรอง อันเป็นกุณกองของนักปราชญ์ ข้าพ ผู้น้อยนาถขออาราธนาธรรม ธัมมัง ธัมมัง อนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อาราเม สาธะโว ดูราสัปปุริสะตังหลาย อันว่าสูตรอันนี้หากเป๋นนิทานแห่งสูตรตังหลาย มีพรหมจารสูตรเป๋นต้น ยังมีเศรษฐีสามกกุล อันเป๋นดีด้วยเข้าของหมื่นแสนโกฏจุคน คนผู้ถ้วนนึ่งจื้อว่าวิกัมปติ ผู้ถ้วนสองจื้อวิรัตติ ผู้ถ้วนสามจื้อว่าสุทธาวิหามกา มีเข้าของและลูกและคน เศรษฐีสามกกุลนั้นสละเข้าของ หื้อเป๋นตานบ่ขาดเสี้ยง คนละหมื่นละแสนก็มีแล ซ้ำเอาไว้หื้อลูกคนละโกฏ ก็ปากั๋นกระตำบุญหื้อตานไปบ่ขาด แล้วก็ไปกระตำบาปมากนักเหลือหลาย เขาก็ปากั๋นไปเล่นจู้สู่ผัวเมียต้าน และปากั๋นไปลักเอาของจ้างมา งัวควายฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันบ่ขาด ตังผู้ญิงผู้จาย ส่วนผู้ญิงเขาก็เอากั๋นไปเล่นจู้สนุกกับโดยผัวต้านผู้อื่น เล่นภิกขุสามเณรและสังฆา เล่นจู้จากผัวตน เขาก็ปากั๋นกระตำบาปมากนักหนา กั๋นต๋ายไปแล้วจะยมภิบาลก็มามัดเอาเขาจุคน คนลางพ่องก็ร้องออกปากต๋ายไป ลางพ่องก็ร้องไห้เล่ร่อนต๋าเหลือก ลางพ่องก็ร้องเป๋นดั่งงัวควายก็มีแล จะยมภิบาลก็เอาเจื้อกมามัดไปจุคน คนก็มีหั้นแล กั๋นว่าเถิงวันถ้วนเจ็ดมารอดแล้วดั่งอั้น ก็มาถามเคียนทำทีอยู่ตรงวันบ่ขาด จะยมภิบาลก็ถามว่า มึงอยู่ในเมืองคนปุ้น เมืองใดกะเมืองใดกระตำบาปมากนัก สูได้กระตำอย่างใด กูก็หากฮู้จุประก๋าน แต่ในเมื่ออยู่เมืองคนเมื่อก่อน สูหากได้ฮับเอาศีลแล้วป้อยกระตำบาปนั้นจา มหาเตปะมาลัยเจ้าต๋นนึ่งเจ้าก็หันเขากระตำอันบ่จอบ พระจึงเสด็จไปถามดูยังอันอยู่ในนรก เหตุใดสูจึงได้มาตกอยู่ในนรกตี้นี้ อันจาเปรตฝูงนั้นจึงจาตอบว่า แต่เมื่อข้าอยู่เมืองคนเมื่อก่อนก็ได้ไปเล่นจู้สู่ผัวเมียแห่งต้าน ได้ไปลักเอาเข้าของแห่งต้าน มีจ๊างม้างัวควาย ได้ไปลักศีลจ๊าง ฆ่าตัดจีวิตต้านหื้อต๋าย ตั้งแต่ปาณาติบาตไปเถิงสุราและอุจจานั้นแล ฮูกข้าจึงได้มาจ๋มซ้ำอยู่ในตี้นี้เมินนานแล้ว ผู้ข้าตังหลายก็ยังบ่ได้ป๊นเตื้อ จึงขอหื้อมหาเถรเตปะมาลัยเจ้าต๋นประเสริฐล้ำเลิศกว่านราตังหลาย จุ่งขุนนาไปบอกยังลูกหลานเปื้อข้า อันอยู่ในเมืองคนปุ้นจิ่มเต๊อะ จุ่งหื้อเขากระตำบุญหื้อตานหยาดน้ำอุทิศส่วนบุญมาหาฮูกข้าพ่องเต๊อะ ว่าอั้น ส่วนมหาเตปะมาลัยได้ยินแล้วยัง กำสั่งแห่งเปรตตังหลายก็ขึ้นมาบอกแก่ฝูงปี้น้องอันอยู่ในแห่งห้องเมืองบน หื้อเขาได้ฮู้โดยกำว่า สูต้านตังหลายเหย จุ่งปากั๋นกระตำบุญหื้อตานหยาดน้ำไปหายังป้อแม่ญาติกาแห่งสูแด่เต๊อะ ป้อแม่แห่งน้อง ป้อแม่ปี้น้องแห่งสูได้ไปเป๋นเปรตทุกขเวทนาอยู่ในนรกปู้นแล เตปมาลัย กันบอกแล้วก็กลับหายไปหั้นแล ตังแรกแต่นั้นฝูงหมู่ปี้น้องวงศาป้อแม่แห่งเขาก็หมดเสี้ยงเงินคำ 2 โกฏิ โดยปากั๋นกระตำบุญหื้อตานรักษาศีลก็มีแล เอกมัคคลเศรษฐีก็ยังบ่ได้ป๊นจากนรกเตื้อแล ในกาละยามนั้นยังมีพระอรหันต์ต๋นนึ่ง ต้านก็เล็งหันเขากระตำบุญหื้อตาน ไปหาป้อแม่แห่งเขาจ๋นเสี้ยงโมเงินคำ 2 โกฏิ ดังอั้นป้อแม่แห่งเขาก็ยังบ่ป๊นปา ว่าอั้นป้อแม่แห่งสูได้กระตำกรรมนั้นบ่จอบ แม่นสูได้หื้อตานไปเสี้ยงเข้าของ 9 โกฏิ 10 โกฏิ ก็เต้าเป๋นของตานแห่งสูหั้นแล ก็ยังบ่ได้ไปเถิงป้อแม่แห่งสูสักเล็กสักน้อยแล ยามนั้นหมู่เขาก็ก้มไหว้พระอรหันตา ว่าขอเจ้ากูจุ่งสำแดงยังกองศีลกองธรรมหื้อแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นก็มีวันนั้นแล อัฏฐะ ในกาละยามนั้น พระอรหันตาเจ้าจึงกล่าวว่า หื้อสูไปไหว้ยังพระพุทธเจ้าเต๊อะ ว่าอั้น เตเสนโต พระก็เตสนาหื้อฟังกั๋น พระบอกแล้ว ก็ปากั๋นแต่งดายังข้าวตอกดอกไม้เข้าไปสู่อารามปู๋จา โดยสิ่งมีต้นว่าคันธะของหอมตังหลายแล้วก็ไหว้ ว่าภันเต ภควา ข้าไหว้พระพุทธเจ้า อันว่าป้อแม่แห่งผู้ข้าตังหลาย เหตุใดแลได้ไปตกนรกนั้นจา เมื่ออยู่ในเมืองคน เมื่อก่อนป้อแม่แห่งข้าตังหลายก็ยังได้กระตำบุญหื้อตานบ่ขาดสักวัน เหตุใดป้อแม่ยังบ่ได้ป๊นได้เกิดอันจา ขอพระพุทธเจ้าจุ่งเตสนายังปุพพกรรมวิบากหื้อผู้ข้าฟังพ่องเต๊อะ อันว่าผู้ข้าตังหลายหากได้สละใจ๋เข้าของหื้อตานไปเสี้ยงเข้าของคนละ 2 โกฏิแล้วก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวคาถาว่า สรมโณ ปิงคเต เยวะ ดังนี้ แต่เมื่อยามป้อแม่แห่งสูอยู่ในเมืองคน เขาได้กระตำบุญบาปมากนัก เขาได้เล่นจู๊สู่ผัวเมียแห่งต้าน ส่วนนางผู้แม่นั้นก็ได้ลักลาวเส้นฝ้ายแห่งผู้นึ่ง ผู้อื่นอันนึ่ง เขาก็ได้ลักเอาสินจ้างฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันหั้นแล ดูรานางตังหลาย สูจุ่งปากั๋นสร้างยังปิฎกะทะไลจาดกหื้อเป๋นตานเต๊อะ ว่าอั้นก็มีวันนั้นแล ส่วนนางตังหลายก็ไหว้ว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า จึงจักผู้ข้า จักหื้อผู้ข้าเขียนธรรมอันใดตานไปหาป้อแม่อันต๋ายไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าแด่เต๊อะ อาหา เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านตังหลายเหย จุ่งปากั๋นสร้างยังธรรมวิสุทธิยาหื้อเป๋นตานเต๊อะ ว่าอั้นก็หื้อไปหายังต้านผู้อื่นแต้มเขียน แล้วก็ปากั๋นตกแต่งดาเอาข้าวตอกดอกไม้และปัจจัยไปปู๋จาเอามาหื้อตานอุทิศส่วนบุญ ไปหาผู้อันต๋ายไปนั้นเต๊อะ แม้นว่าฝูงหมู่เปรตตังหลายอันเป๋นป้อและแม่ญาติกาแห่งสูนั้นก็หากจักป๊นจากเปรตอันนั้นจักได้ป๊นแล้วไปเกิดในสวรรค์จั๊นฟ้าและนิพพาน บ่อย่าจะแลนา กันว่านางตังหลายได้ยินพระพุทธเจ้าเตสนาก็มีใจ๋จมจื้นยินดี แล้วก็ปากั๋นตกแต่งดาเอายังข้าวตอกดอกไม้และปัจจัย คันธะของหอมตังหลายเข้าไปสู่อารามแห่งพระพุทธเจ้า แล้วก็ขาบไหว้ว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า ขอจุ่งสร้างเขียนธรรมวิสุทธิญาณหื้อผู้ข้าตังหลายแด่เต๊อะ ว่าอั้น วันนั้นก็วันนั้นแล เมื่อนั้นพระจึงสร้างยังธรรมดวงจื้อว่าวิสุทธิญาณหื้อยังไปตันแล้ว เตื้อดังอั้นฝูงหมู่เปรตตังหลายอันเป๋นป้อและแม่แห่งเขาก็ปากั๋นได้ป๊นจากเปรตวิสัย ได้ไปเกิดในสวรรค์เทวโลกปู๊นแล ก็มีวันนั้นแล เขาจึงได้กิ๋นได้บริโภคยังข้าวน้ำอาหารอันเขาได้กระตำบุญหื้อตาน ฝากไว้ไปหา ยามนั้นฝูงจายมพิบาลได้หันยังธรรมวิสุทธิญาณดวงนี้แล้วก็ป่อยหื้อได้ไปเกิดกั๋น เขาบ่หันเขาก็บ่ป่อยหื้อไปเกิดสักคนหั้นแล เขาก็เต้าเอาน้ำตองแดงหื้อกิ๋นจุวันก็มีหั้นแล แม้นว่านางตังหลายฝูงนั้นก็เอาธรรมเตสนาวิสุทธิญาณไปอุทิศสร้างเป๋นตาน แล้วก็หยาดน้ำอุทิศบุญไปหาป้อแม่แห่งเขาแล้วก็เอายังธรรมมาเตสนาไปปู๋จาไว้กับศาสนาพระพุทธเจ้าดังอั้น แม้นว่ามหาเถรเตปะมาลัยเจ้าต๋นประเสริฐ ผู้ข้าตังหลายได้ป๊นจากนรกแล้ว ผู้ข้าตังหลายจึงได้กิ๋นข้าวน้ำโภชนะอาหารอันเขาได้กระตำบุญอุทิศหยาดน้ำมาหาผู้ข้าตังหลายนี้แล กันว่าผู้ข้าตังหลายได้กิ๋นแล้วก็ขอไปเกิดในวันนี้เต๊อะ มหาเถรเตปะมาลัยจึงถามเขาว่า เหตุใดสูได้ป๊นได้เกิดนี้จา ฝูงหมู่เปรตตังหลายในนรกจึงกล่าวว่าดังนี้ หมู่ลูกหลานเหลนแห่งหมู่ผู้ข้าตังหลาย เขาได้หื้อตานธรรมวิสุทธิญาณแล้วแล จายมพิบาลก็กล่าวว่า ธรรมวิสุทธิญาณดวงนี้ประเสริฐยิ่งนักหนา แม้นว่าได้กระตำบาป ได้กระตำเวรมาแต่จาติก่อนก็ดี ก็หากเสี้ยงจะแล แม้นว่าปุคคละผู้ใดได้เอาธรรมเตสนาต่อหน้าศพคนต๋ายก็ดี เอาเตสนาในก๋างบ้านก๋างเฮือนก็ดี อันว่าสัมปะผีเข็ญตังหลายฝูงจ๊างมาเบียดเบียนกระตำได้นั้น ก็ระงับกับหายไปหั้นแล ก็โดยเตจะธรรมวิสุทธิญาณดวงนี้ ปุคคละผู้ใดได้แต้มได้เขียนก็ดี ได้สร้างเป๋นตานสักการะปู๋จา ไหว้นบครบยำก็ดี ก็มีพระอานิสงส์ได้ 44,000 ขันธ์ จบทลายปิฎกะอ่านนับบ่ได้แล เมื่อนั้นนางตังหลายจักมาหื้อตานยังธรรมวิสุทธิญาณ วันนั้นยังมีพญาสลีสุทโธทนะต๋นนึ่งมาขาบไหว้พระพุทธเจ้า ว่าดังนี้ ภันเต ภควา ข้าแต่พระพุทธเจ้า อันว่าคนเฮามีขวัญ 32 ขวัญตังมวล ขวัญไปหลังขวัญไปหน้า แม่นขวัญตังหลายฝูงนั้น กันว่าต๋ายไปแล้วขวัญเขาไปอยู่ตี้เดียวกั๋น เลยฮู้ว่าได้พลัดพรากกั๋นไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาหื้อแจ้ง แก่ผู้ข้าตังหลายแด่เต๊อะ เอกัปปัตตโลเก อนาคมโน พระจึงกล่าวคาถาว่าดังนี้ สัจจารา ปวารา สังพัจจารณา พระพุทธเจ้าจึงเตสนาสำแดงแก่พญาสรีสุทโธทนะฟังดังนี้ ปุคคโล อันว่าปุคคละผู้ใด คันว่าจุติต๋ายไปก็ได้เอาตนไปสู่นรกต๋ามกรรมแห่งเขาจะ ยมพิบาลก็แจกไปเป๋นสัตว์ตั๋วใหญ่ตั๋วน้อย จุตั๋วสัตว์หั้นแล เขาก็ได้ไปเกิดเป๋นสัตว์ตั๋วน้อย สองจาติห้าจาติก็มีแล ยังมีแต่ธรรมวิสุทธิญาณนี้ อันว่าพญาสรีสุทโธทนะได้ยินกำแห่งพระพุทธเจ้าแล้ว ก็มีใจ๋จมจื้นยินดีมากนัก แล้วก็อำลาพระพุทธเจ้ากลับคืนไปสู่เฮือนแห่งตน ก็มีวันนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดได้เตสนาธรรมดวงนี้ ก็หายเปียธิพยาธิโรคาอุบาทว์ตังมวล แม่นว่าปุคคละผู้ใดหากได้แต้มได้เขียน ได้สร้างเป๋นตานไว้กำศาสนาแห่งพระพุทธเจ้าก็ดี ก็จักมีพระอานิสงส์บ่อาจจักคณนาอาจนับได้แล พระพุทธเจ้าจึงเตสนาหื้อแก่คนตังหลายว่า หื้อปากั๋นกระตำบุญหื้อตาน รักษาศีลเมตต๋าภาวนาไปจุวันเต๊อะ ว่าอั้นแล้ว แม่นว่าฝูงหมู่เขาบ่ได้กระตำบุญหื้อตาน รักษาศีล คันเขาจุติต๋ายไปจากอันเป๋นคน เขาก็จักได้ไปเป๋นเปรต เป๋นเปรตวิสัยอสุรกายอยู่ตุ๊กบันนั้นแล แล้วก็ปากั๋นสร้างยังธรรมวิสุทธิญาณดวงนี้หื้อตานไปหาฝูงหมู่อันต๋ายไปนั้นเต๊อะ คันยังบ่ได้ตานธรรมดวงนี้ไปหาเขาฝูงอันต๋ายไปนั้น เขาก็บ่ได้ไปเกิดสักเตื้อแล คันว่าตานธรรมวิสุทธิญาณนี้ไปแล้ว ฝูงหมู่นั้นจึงได้ป๊นและได้เสวยพระอานิสงส์ ได้ไปเกิดจั๊นฟ้าเสี้ยงจุคนคน คันว่าผู้ใดได้แต้มได้เขียนได้สร้างเป๋นตาน ได้ซื้อเอาคำมาติดก็ดี ก็จักมีอานิสงส์อันกว้างขวาง บ่อาจจักคณนานับได้ คันว่าจุติต๋ายจากเมืองคนไปแล้ว ก็บ่ได้เกิดในนรกสักเตื้อ ก็โดยเตจะศีลธรรม หากนำเอาตนขึ้นไปเกิดจั๊นฟ้าและนิพพานปู้น บ่อย่าจะแลนา แม่นว่าปุคคละผู้ใดได้แต้มได้เขียนยังธรรมวิสุทธิญาณดวงนี้เป๋นตาน ก็มีพระอานิสงส์ประมาณว่าได้โกฏิกัปแสนกัปก็มีแล โย ปุคคโล อันว่าปุคคละผู้ใดได้แต้มได้สร้างเป๋นตาน มีพระอานิสงส์ 30,000 กัป ปุคคละผู้ใดได้แต้มเขียนธรรมวิสุทธิญาณสังเวคาเป๋นตานก็ดี ก็หากได้พระอานิสงส์มากนัก คันจุติต๋ายจากอันเป๋นคนไปแล้ว โดยเตจะอันได้สร้างได้เขียนได้หื้อตานยังธรรมวิสุทธิญาณดวงนี้ แม่นว่าจะยมพิบาลเขาได้หันแล้ว ก็หากนำเอาไปไว้ในผาสาท คันจะยมพิบาลหัน ปุคคละผู้ใดได้แต้มได้เขียนได้สร้างธรรมดวงนี้ คันจุติต๋ายจากอันเป๋นคนแล้ว จะยมพิบาลหากถามหาเขาฝูงอันต๋ายไปนั้นว่า สูต้านได้ตานธรรมวิสุทธิญาณแล้วกา คันว่าสูได้ตานธรรมแล้ว จะยมพิบาลจึงบอกหื้อเขาฝูงอันสร้างธรรมวิสุทธิญาณดวงนี้แล้วว่าดังนี้ หื้อสูไปกิ๋นข้าวน้ำโภชนะอาหารแห่งสูเสียเต๊อะ คันสูจุ่งกลับแล้ว แล้วสูจุ่งกลับคืนมาไว กูจักแต่งคนใจ๊เมือส่งหื้อสูไปเกิดเมืองฟ้าและเนรปานปู๊นแล ปุคคละผู้ใดยังบ่ได้ตานยังธรรมดวงนี้ จะยมพิบาลก็มัดเอาไปเต็กหื้อจ๋มอยู่ในนรกปู๊น จนหื้อได้หันยังธรรมดวงจื้อว่าวิสุทธิยาดวงนี้แล้ว เขาจึงป่อยหื้อได้ไปเกิดจะแล วิสุทธิยาจาตกัง นิฏฐิตัง กิริยาอันกล่าวเตสนายังวิสุทธิยาอันย่ออันแคบก็บังคมสมเร็จเสด็จ หันทะมะยัง สาธุการัง กะโรมะเส สาธุ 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 พระธรรมเตสนาผูกถ้วนสาม จื้อว่าวิสุทธิยา แสดงโดยท่านพระครูปริยัติรังสรรค์ ด็อกเตอร์ เจ้าอาวาสวัดบ้านโฮ่งหลวง อำเภอบ้านโฮ่ง จังหวัดลำปูน เป๋นตี้เรียบร้อย ไหว้สาท่านเจ้าอาวาสวัดสะปุงน้อย ศิษย์ยอดกตัญญูของท่านอาจารย์พระมหาประสิทธิ์ธรรมาภินันโท หรือตุ๊ปี้เค ได้เข้าประเคนพระธรรมเตสนากัณฑ์นี้ ไหว้สา ณ บัดนี้ ป้อแม่ศรัทธาสาธุชนเราเจ้าข้าฮับปอนนะครับเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะ มะณิโชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขุนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิทัง ทานะกัมมัง นิพพานะปัจจะโย ตุ โน นิจจัง อิทัง สีละกัมมัง นิพพานะปัจโย โหตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจโย โหตุ โน นิจจัง วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญ สามินา อะนุโมทิตะปัง สามินา ตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ ในนามของท่านเจ้าอาวาส ศรัทธาสาธุชน ไหว้สาขอบคุณท่านพระครูปริยัติรังสรรค์ ด็อกเตอร์ เจ้าอาวาสวัดบ้านโฮ่งหลวง วัดตี้ครูบาเจ้าศรีวิชัย สิริวิชโย ได้เดินทางมาจากบ้านปาง มาอุปสัมปทาเปกขะ โดยต้านครูบาวัดบ้านโฮ่งหลวง เป๋นพระอุปัชฌาย์ ก็เจริญรุ่งเรืองมาถึงปัจจุบันนี้ขะโยม วัดบ้านโฮ่งหลวงเน่อ ต้านจ๋ารย์เปิ้นจะฟั่งปิ๊กวัด เพราะวันพูกนี้ คืนนี้เป๋นคืนสุดท้ายของก๋านเข้ากรรมตี้ โยมและต้านตังหลาย ของต้านครูบาสังวร กำว่าโอบอาในส่วนของ นะครับเนอะ ก๋าน ต้านไปเป๋นเก๊าเป๋นกั๋นเข้าปฏิบัติธรรม รุกขมูลกรรม โสสารกรรม จะฮีตฮอยแต่โบราณสืบไป ก็ขอไหว้สาท่านอาจารย์ด็อกเตอร์ ในเมตตาผาณีต่อวัดจังกำโดยตลอด สาธุ สาธุ สาธุนะครับ ต่อไปธรรมคาถาปัน โดยท่านอาจารย์ประพันธ์วัดโมกน้อย โม่งน้อยอยู่ป่าซาง โม่งหลงอยู่เมืองป๊าวนะ แม่แดง แม่แดงจ๋ำไว้เน่อ เออ โม่งน้อยอยู่ป่าซาง โม่งหลงอยู่เมืองป๊าว โม่งนึ่งอยู่เมืองป๊าว โม่งถ้อยก็เมืองป๊าว โม่งซอยอยู่เมืองปาย โม่งโตนอยู่ดอยสะเก็ด โม่งเขียว โม่งจุม โม่งม้าเหนือ โม่งม้าใต้ อยู่สันก๋ำแปง โม่ง 30 อยู่อุบล โม่งสามปี๋อยู่เมืองลี้ โม่งคำ โม่งจุมอยู่แม่แตง โม่งก๋อนอยู่สันป่าตอง จ๋ำไว้ว่าโม่งน้อยอยู่ป่าซาง โม่งหลงอยู่เมืองป๊าว โม่งปี้น้องอยู่สันป่าตอง บ้านม่วงก็คือบ้านม่วงปี้น้อง เจิญอาจ๋ารย์นานเจนศรี ได้อาราธนาธรรมคาถาปัน ศรัทธาอยู่บ้านต๋ามเตียนคาถาปันพร้อมกั๋นเน่อ ณ บัดนี้เจ้า สหัสสะมหาเวทตรสัญจาตกัง เป๋นพันธนังแห่งนิบาต จื้อมหาจาติสนัยยัง อะหัง อันว่าผู้ข้าก็มานบน้อมนากราบปู๋จา ยังลูกศิษย์พระพุทธังต๋น สักสวาทขึ้นนั่งธรรมาสน์โปรดเมตตา แสดงยังพันธคาถาดวงจ้อยโจทย์ หื้อจบแล้วแจ้งโสตธรรมเตสนา สาธุ อนุกัมปิมังปะจัง อาราธนังกะโรมะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภูสะติวาระวัณณะเภติ ตัง สัทธา กะปิละวัตถุง อุปะนิสสะยานิ โคธาราเม วิหะรันโต ปุคคะลาวัสสัง อารัมภะกะเทเสสิ เอสะ เทสสะ จุณเณนะ ปูจา ตุมเหสุ เม กะตา ตุมหาทิสัสสะ พุทธัสสะ มะตา เหสัง อานาคตาติ ภันเต สุวัณณะมาลายะ มะยะ ตะวะ ปูจิโต อาสิเตนะ มะหัง อุเร โหนตุ ปาละปุณเณนะ นิมิตาติ ยา เจตะทะทะวิหะ ตุมเหหิ ปูจา มะหัง ปะติฏฐิตาตายะ อิจฉันตุ ตุมหากัง ยะถา โว ปัฏฐานา ตถาติ สามานี สามานะ คุนตา ภิกขุนี ภิกขุสิกขา ธัมมา เจวะ สุธัมมา จะ สังฆาทาสี จะ สัตตามาติ เขมา จะ อุปาละวัณณา จะ ปะทะจะ ราจาปิ โคตมี ธัมมา ทินนา มหามายา วิสาขา จะ ปิ สันตมาติ ปุสสติ วาลาวัณณา เพวะรันสุทัสสะทาวะเล ปัตถพยา จารุปุพพะ กิยัง ตุยหัง มานะโส ปิยันติ เทวาราชามโนตายันตุ กิงปาปังปะกะตัง มายัง ลัมมา จา วายสุย มัง ฐานาวะโต ทะ ธรณี รุหันติ นะ เจวะ เต กะตัง ปาปัง นะ เจนะ ทาวิ ทาวะสี อัปปิยา ปุญญะ ปุญญัญจะ เตนะ ลิขินัง เยนะ ตะวัง วะทามิหัง สันติเก ละละนัง ตุมหัง วินาภาโว ภาวิสสะติ ปะฏิฆัณหาหิ เม เอเต วะเร ทัสสะ ปะเวสะโตติ วะรัญเจ เม อะโถ สักกัง สัพพัญญุตานามิ สาระสี วิรารัชชัง พันธันเต ตัสสะ อัสสัง วิเว วิเวสะเน นีลา มะ เนตา นีลาภะมุลี ลักขิยะถา ภิมิขี ภุสสะติ นามานาเมนะ ตัสสะ อัสสัง อุระ ปุรินทัตถะ ปุตตัง ลาเพทะ วาราทัง ยาจะโยคัง มา อามัสสะรัง ปุจฉิตัง ปะติราสุเห ราสุหิ กิตติมันตัง ยัสสะสีนัง ขัพพะเม ธารายันติ ยามัชฌิมังคัง อนุมาตัง กุจฉิ อนุมาโต อัสสะจะปัง วาลิขิตัง สะมัง ทัตถะเมนะ ปะวัตเตยุง ปะริตานัสสันตุ วาสวากาเย รัสโสโน รัสโสนะ ลิมเปทะ วาจาจาปิ ปาโมจจเย ปะยุรากัจจาริ รุเทนาริวาราคานายุเต คุสสะเจ ลาวากากินเน สุธรรมาคาทัง วัตติเต จิรังคาเล รุสุสีเต สุรามังสัพพะโภชเน สิริราชัง พันธันเต ตัสสะ อัสสัง มเหสีตายิติเย เต อัสสะราลาทินนามะ มายา สัพโพคาโคคาเน สีวิราชัสสะ วิสิ วิชิเต สัพเพ เต ราชาวาเลติ ตามาทัง ปะกาเสนโต สัทธา อาหะ อิทัง วัตวานะ มาคะวะ เทวาราชา สุสัมปติ ภุสสะติยา วารัง ทัตตวา อนุโมทิสาวาสโวติ ทัสสะวาระคาถานิ ทิตากิยา อันกล่าวยังคาถาในก๋านทศพร 19 คาถาก็แล้วเป๋นห้องนึ่งก่อนแล หิมปานต์ 134 พระคาถา ตะโต สุตัสสะ ภุสสะติ ขันติเย อุปาสะทะ เจตา เจตุตารามินาคาเล สันสะเยนะ สะมาคามิ ทัสสะ อาหุยาทัง ทาระโต มิ ชาติยา อัฏฐวาสิโก ตถานิ สันทะปะสา ปะสาเส ทานัง ถาตุง วิจิตายิง หาทายัง ทาทายัง จักขุง มังสัง ปิ รุธิรัง ปิ จะ ทะยัง กาเย สะวะตะยะธิโก ยาจะเย อะมันติ ภะ สะภาวัง จะตะยัสสะ อะนุกะคัมมะ นิฏฐิตัง อะกัมปิตัตถะ ปะฐะวิ สิเนรุวะนะวะกัฏฐัง กะติ ปะรุหะกัจจานะกะโลมะปังปะตะรัสสะ ศิลาปะไขหะ ทักขิณา พาหุ กิจจัง ยาจันติ พรหมะนาติ รัตนะเทวายาจะมัง สิเวนัง รัตถะวัตตานัง ถาทันหิวะระ ถาทันหิปะวะรัง นาคัง อิสาทัตตัง อุรุณวะหาวันติ ถาทามินาวิกาปะปิยัง มังจายันติ พรหมะนาปะติกานัง กุสะลัง ทันติง อุปะคุยหะกะ ขะชุตถะมันติ หัตถะขะกะโต โอรุณหะราจา จาคาธิมานะโส พรหมะนานัง อัฏฐะทานัง วิสีมัง รัตถะวัตตานันติ ตามาทัง ปะกาเสนโต สัทธา อาสัทธา อาสัทธา ตะเตสิยัง ภิสะมะกัง โลมหังสะนัง หะทินาเค ปะตินันติเน เมธานิ สะมะกัปปะทะกะทาสิยัง คิงสะนะกัง ตะทาสิ โลมหังสะนัง หะทินาเค ปะตินัมมิ ภุมปะตินะคะลัง ตะทา สะมะกุลัง ปุรัง อาสิโส โคโส จา วิปุโร มหาทิคาเน ปะตินัมมิ วิสานัง รัตถะวัตตะเนติ อาเททะวัตตะติ สะโถ ตุมหุโล เพวะโล มหาทิคาเน ปะทานันติ คุปิทานะคะลัง ตะทาตะเททะวัตตะติ สะโถ ตุมหุโล เพวะโว มหาทินาเค ปะตินัมมิ สิวานัง รัตถะวัตตะเน อุคัง จาระจา ปุตตา จา เวสิ ญาณา จา พรหมะนา หัตถะโลหะ อะนิกะทิฏฐะติปะติละกา เกวะโล จาปิ นิโม สิวิโย จาปิ สะมะกะตาทิสวานะคัง นิยามะนัง เตระโต รัญโญ ปะติเวสะยุง วิธามัง เตวะเตระ รัจจัง ปุตโต เวตาโล ตาวะกะทัง โน หัตถินัง ทัชชานะคะรัตถานิ ปูชิตัง กะทัง โน กุสะลัง ทัชชา อิชะทันตัง อุรุณหาวัง เขตะตัญยุง สัพพะยุทธานัง สัพพะเตสัง คัจ คัจฉันตะมัง ปันธุกัมพะราสัน สัพพะนัง ปะพิณณัง อะตุมสัทธานัง ทันติสวาวิสะนิง เทติง เกสาสะมาสิสัง เตสันสัตตัง สุปันทะยัง สาสัพพะนัง อะทัปปิตัง อักขะยานัง ราชวาหิง พรหมะนานัง อะถาทานัง อะนาปานาจะทัสสะ วัตตะเสนานามิ จะเอตัง โกธานะปะติรูปัง เอตังสัก เอตัง โข พรหมะราหัง อะยัง เตวัง สะราชโน วิสีนัง รัตถะวัตตะโน กะทัง เวสันตะโร ปุตโต ทัสสัง ภาเสติ สันสะนัง สะเจวะนะ กะริสสะสิวินัง วาจานัง อินัง มัชเช จะ สัตถะ ปุตเตนะ สีหัตเถ กะริสสะรันติ กามัง สะชะนะปะโท มาสิรัต รัตถะถาปิ วินัสสันตุ นาหัง วินัชชัญจะ รา นาราชปุตตัง อทุสกัง ปะภาสิเสยยัง สักกะรัสสะรันติ ยาวิวานาเสสุระ สุริยันสุขะมะนัง ปะติ สามาคาสิวะโย อุตวะรัตถะปะภาสะยันติ ตัง โสตะกัตวา ตามาตะ ตารามาโนวาสิ วิราเชนะ เปสิโต อามุนตะสะภา ภานาโร สุวัณโณ จันทาภา โพสิโต สีสันนามหาโต อุทะเกสะ อาตุมตะเมหิ กุณฑาลัง อุปาคามิ ปุรัง รัมมัง เวสันตะราวิสัสสะนัง ตัฏฐะทัสสะกุมารัง โส รัมมังมะ รัมมังมานัง สะเก ปุเร ปะริกัณณัง มัชฌะเจหิ ติทัสสะนัง วาสะวัง โสตัสสะ กัตวา รัมมะมานัง กัตวา เวสันตะรา มัตวะ มัตพระติ ทุกขัง เต เวทายิสสามิ นะเม กุสะลัตถะสะภาวะติ ตวา โรสะมะโน โสกัตวา ราชามาทัพ ภะวิภัตตะเมสิ หันทะโลมหาอานิกัตถะกะริฏฐะปะติกัตถะเกวะโล จาปินิโมสีวิโย จาปิสะมะคะตา อัสสะมารัตติยา วิวาสะเน สุริยันคะ กะมานัง ปะติสะมะคะ สิวะโย อุตวะ รัตถะปะภาสิเตยันติ วิสติ หิรัญญัง วา สุวัณณัง วา มุตโต มุตตะเวทิยา พาหุภา พาหุสะพันติ นิทาทยาสิงยันเต ปะติกังฐานันติ ตามาภาวิรัสสะติติมัตถิสัมภะทะโคขานัง กุฏิงเทวานิทัสสะเสยตังเม อะคะ ขาหิปุจฉิโตติ สีลาวัตเตสุทัสเสสิทานังมัตถิยะถาระหัง นะหิทานา ปาลัง อธิปติทา พัมพะปารินันติ ปุตเตจะมันทิทายาสีสะสุยาสะลัมหิจะโย จะตังภัตตามัญเยยาสังกัญจะจันตังอธิฐาหิ โยเจตังภัตตามัญเยยาสมายาวิปัสเสนาเตติ อัญญาภันตารังปาริเยสีมากิเลธามายาวิสติ อาหังหิวัจจานังกามิสามิโหระภาลายาคายุตัง สังขโยสีวิตังไมหังเอกากัสสะพระมหาเนติ ตามัตตวิราชปุตติมัตถิสัพพัญคาโคภนา อากุมมาคาถานุปัฏฐานาสีปาปะกังวัตตภาสาสี เนสะธัมโมมหาราชายังตุวังสะสะยัง เอกโกอาหังปิเตสังสัญชาสามิเยนะคัสสะสิกติยามารานัง วาตายังกติชีวิตังวาตายาวินา ตเทวะ มะระณัง สะยัง เย จะ ชีเว ยะตะยะ วิยะ อะขิง อุทะระ ยินวายะ เอกะสะมะหิตัง ตันเทวะ มะระณัง สะโย ยัญเจ ชีวะตะยะ วิยะตะยะถา อารัญญิกัง มะมัง ทันติ อะเวติ หัตถิ นิทัสสะตัง อิ คิริคุตเข เขสุ สะมาสุ วิสะเมสุ จะ เอวันตัง อะนุคัสสันติ ปุตเต อะถายะ ปัสสะโต สุภารา เต ภะวิสสะติ นะ เต หิ เหสามิ ทุพะรันติ เอ อิเม กุมาเร สันปัสสันโต มัสสุ มัสสุเก ปิยะภาลิเน อา อาสีเนวะ นะ คุปะมิ ภัสสะมิง ภัสสะมิง นะรัสสะ ชะกะริสสาสิ ทักขะสีนัญจะ เต กุมาเร มาลาธานิ ธาริเน กิรันเต อัสสะเม รัมมะนะรัสสะ ชะกะริสสาสิ ยะถา ทักขะ ทักขะสีมา ตังคัง พุชะลัง สันทิหานะยะ ยะนัง เอกัง สะมาเย วิตะรันตัง นะรัชชัง สะริสสาสิง ยะถา ทักขะสีมา ตังคัง กุสะลัง สันทิหารานัง สะยัง ปะโต วิปะรันตัง ยะ นะรัสสะ ชะกะริสสาสิ ยะถา กาเลรุนสังฆัง ยะยุ ยุหัตถะ ปุระโต วะชัง โกชัง กาละหะติ มาคัง โก ภูชะโล นิโคสัง คีริคัมภะราจานิโน วะนะมานัสสะ อุตตะกัสสะ มะรัสสะ ชะกะริสสาสิ ยะถา อิสัทหะ พยาคัสสะ คัตถะ คัตถัสสะ ขะวะยะ ยัสสัญจะ วะเนโส สะระสี ภารานัง นะรัสสะ สัง สะริสสาสิ เตสัง ลา ลาปะติ สุตวา ปุตตัสสะ สุนาสายะจะ กาลุณัง ปะริเทวะสี ราชะปุตตัง ยัสสะสี นิเสยโย วิสัง เมฆายิตัง ปะปะตา ปะปะไตยาหัง ลาสุสะ ลาสุยานัน พันนามัตมะหัง กัสสะมาเวสันตะลัง ปุตตัง ปะปะสิเต อทุสกัง อาชายิกัง ทาระปะติง ยาจะโยคัง อามัสสะริง ปุจิตัง อาทิภะราหุหิ กิติมันตัง ยาสัสสินัง กัสสะมา เวสันตะลัง ปุตตัง ปะปะสิเตติ อาทุสกัง มาตาเปติ พลัง สัตตุง กุเล สัตถาปัฏฐาสานัง กัสสะมา เวสันตะลัง ปุตตัง ปะปะสิเตนะ อาทุสกัง รัญโญหิตัง เทวะหิตัง ญาติ ญาตินัง สักขินัง หิตัง หิตัง สัพพัญญะกาลัสสะ กัสสะมา เวสันตะลัง ปุตตัง ปะปะสิเตติ อาทุกะกันติ มานุเว มานุเนวะ ปะรินาติ อัมพา อัมภาวะปะติตา สะมา เอวัง เหสติ เตระชัง ปะปะสิเตติ อาทุสกัง โสหัง นิขินาปะโตวะ ปะรัลลาสัสสะมิง อนุทะเก ปะริเสโท อามิ เจติ เอกะราชาวิหายา สิตัง ตัง พรูมิ มหาราชา โอโถ เตมา อนุปะคัมมา ในสีนัง วาจานัง สัพพัสเสสิ อะทุทะกัสสิ ธัมมัสสะปะติติง กุมมาสีวานัง วินะยัง ราชัง ปะปะเชมิ กุสะจิรานิรารันเต กะถัง มัทธิกะริสสะติ วันหาหิ ปะริยายิ ตั๋ว สีวิกายะ ระเถนะ จะสะ อะทัสสะ อะนุจัง เข กะถัง อะถัง ปะติกะรัง ยัสสะ มุททะรัง อัฏฐาจาระมาโน สุเขสิตาสะ กะถัสสะ อะนุจัง ขิ กะถัง สัสสันติ ปะติกายัสสะ มุทุตะรัง ปะทะวะจาโรวะ สุเขทิตาปานา ปะหิ สุวัณณาหิ ปิลาวะกะมะกัสสันติ สาโกสะตา อะนุกัญจิง ปะทิง คัจฉันติ ภิรุกายัสสะ อินทัสสะ โคตะสัสสะ อุลุมกัสสะ ปะวัสสะโต สุตวานานาตะโต ภิตาวะลีนิวะ ปะเวทิติ สาโกทัสสะ อะนุจะพัง ภะวัง คัจฉันติ ภิรุกาสะกุณิสะหะปะตุวะ สุนังสุตวา กุลาวะกัง จิรัง สุเขนะ นายัสสะ อะคัมมินัง ปุรัง สะกุณิสะตะปุตตานา สุตัง สิตวา สุกาลาวะกัง กิสะปะทุ ภาวิสสามิ ปิเย ปุตเต ปะทัสสะติ สะกุณิสะหะปุตโต จะทะราชาวัสสะ สันเลนินัสสะเน โอโรรัฏฐะ จะกุมารา จา เวสิยา จา พราหมณา อาหาคัตไถหะ ปัตถะทุง เวตะสันตะรานิ เวสะเน อัฏฐะโลเก อะนิกันทะ ราธิกา ปะติระกา พาหะ ปัตถะไคหะ ปะกันทุง เวสันตะรา วิสะเน ตะโต รัตติยา วินาสะเน สุริยัสสะ คานะมานัง ปะติ อัฏฐะ เวสันตะโร ราชะทานัง ทาตุง ปุคคะกะมิ วัฏฐานิ วัฏฐะกะมานัง กะทานัง สัมปะตันติ วานิภะกานิ คามะเต มหาราเช สีวานัง รัฏฐะวัฏฐาเน อาเชสุนวัตตะโพ รุกขัง นานาภาระทะทัง ทุมัง ยะถา เวสันตะรัง รัฏฐะปะภาสิเตติ อาทุสะกัง อาทิไทยัง วัตตะโพ รุกขัง นานาภาระทะทัง ทุมัง ยะถา เวสันตะรัง รัฏฐะปะภาสิเตติ อาทุสะกัง อัฏฐะสุวัตตะโพ รุกขัง สัพพะทะมันทัง ทุมัง ยะถา สันตะระ รัฏฐะปะภาสิเตนะ สินทะเว สิกขะวานาเห อารุณเห อาคัมภิเนยาจา อินทริยาจา ปะทะภิรา เอสา เวตัสสันโล ราชา สัมมานัฏฐานิ ทัสสะติ สันตะรัฏฐัสสะ เต ทะตวา สันตะเท อุติตัฏฐะเทเป อาโคปิ ไวยะขัง สัมภาระกะ พุทธิติ อารุณเห อา มะนิเย ภะจาวะเทหิ วัมมิภิ เอสา วัตตะสโล ราชา สัมมารัฏฐานิ รัสสะติ สัตตา อิติ สัตเต ทัตวา เอกมะกา ระเถ ทิตานะ สันธา เทนุสุเต ทัตวา สัพพา กังสุปะทาริโน เอสา เวสสันตะโร ราชา สัมมารัฏฐานิ รัสสะติ สัตตา ทาสิตา เต ทัตวา สัตตา สัตถา สัตตานิ จา เอสา เวสสะสันโล ราชา สัมมารัฏฐานิ สัสสันติ หัตถิ อาเส ระเถ ทัตวา นาริโย จา อารักขะตา เอสา เวสสะสะโล ราชา สัมมารัฏฐานิ รัสสันติ ตาทาสิยัง พังสะ ภิงสะมะกัง ตถาสิโล มหังสะนัง มหาทาเนติ ปะทินนัง นัมหิ เมธานิ พะสะมะกัมปะทะกะทาสิยันติ ภิงสะมะกัง ตถาสิโล มหังสะนัง ยัง ปัจจาริกะโต ราชา จา สัมมารัฏฐานิ รัสสะติ ตถาเท วิตาโต สัตโต จา ตุมุรุ พระเพวะโล มหาไทยะ ไทยเนนะ ตัง นิหะรันติ ปุณะทานัง ทาทะติ โสติตะมะทัง ปะกาเสนโต สัทธา อาเตสุ มะตานิรันตะวา สัมปะตันติ วานิภะกานิ ขะมะเต มหาเสสี วานัง รัตถะวะตะเนติ ตะมะทัง ปะกาเสนโต สัทธา อามันตานิ ราชานันติ สันสะนัง ธัมมิกัง วะรัง วะ อาวารุณฑา อิมัง เทวะวะกัง คัจฉามิ ปะพะตา เยวะ เกจิ มหาราชา ภูตา เยวะ จา ภะวิสะเร อติตา เยวะ กาเมหิ คัจฉันติ นิรันดัง อาคันตัง ปะติเสวะสัง วะเน วะเน รามานิ คากินเน คัคคะทิปาสะวะเต อะหัง ปุญญานิ กะโรมิ วะกัง คัจฉามิ ปะพะสะตันติ อะนุนามิตัง ปุตเต ปะพะสะตะเต มิจฉันตุ อายัญจามิตะ มัทธิกัลลายานิ สุกัญญาตานุมัชฌิมา อัตตารุสะ สหปุตเต สะกิง อัญเยปิ กะริสสะติติ นาหังกา นาหัง อากามาทะสัมปิ อะรัญญัง ตุมเห สะมุเหติ สัจเจมัง อะธิสะติง อะเนวะตุง สัจเจ สะสันติ ทุกโข วาโส วะรัง กัสสะมิง วะ มะหิตุวัง รักขะเน ขะมินติ ตามัตถะวิราชะปุตติ มัต มัตตรี อะสัพพัง อะโค ภะนะกะนัญจะ สุขะมิ สะยัง ยัง วา เวตะสันตะริง วินาติ ตามัตถะวัง มหาราชา วิสานัง รัตถะวัตตะโน อิงขะมะติมิ สาเมหิ วัตตะเย โหนติติ ทุกขะสะหัสสะ ภูริกา ปะทังคา จะกะมะสาสะ ทุกขะมิกะเตปิ ตัง ตัสสะ สะยะยุง ตันเต ทุกขะตะรัง สิยะ อะปะรัง เกปัสสะ อุทะรัง มุทธะสัพพะภาชัง อุรัสสะ อะนุทะหิสสามิ นาสสะ เอสะ มัตถุกะทุนยา พาหุติ วัตตะกะริยาหิ กุมารี วัตตะเต ปะติง อุทาระสุปาโล เทนะ คาโล นุวัฏฐานัญจะ อัฏฐาสัสสะ ปะริปาริยายะ อุทะกุมานัสสะ เน ทะเว ภะยัง กุฏัง โลเกติ คัจฉะเนวะ รัฏฐาสะภา อาสิปัสสะโต สะภะปัตโต อุทะกัง ปะรัง กุฏิยัง โยนัง หันติกะทะมัง ปะริกะทันติ เวสะภัง กุฏารัง สุกัสสะ วิเวสะ เวระทัตวา สุภะคะไมนา อากามา ปะริกะทันติ อุลลูกัญเยวะ วาปะ วายาสา เวทะยัง กะรุฏฐะโลเก คัสสัญเยวะ รัฏฐาสะภา อาสิเยตะกุเล ภะเต กัสสะปะภาสิเตนัง วาสัง เวนะติวะกายัง นะลาเพ ปุตตาหิ สะขิ เกหิ จา เวสะยัง กุฏัง โลเกติ คัสสัญเยวะ รัฏเฐสะภา นัคคะนาที อนุทากานังติ นัคขัง รัฏฐัง อาราสินัง ปิติปิวะทะวายะ นาคายัสสะปิ ทัสสะภาสิตาลุงติ ภูตวะ ภูตวัง สัตตะปะรัง กะเสโส วะเน สัตตะภาสิเก รุกขะปะเตสุ กุณสัตตานัง กะตัง อะกาหัต กาหันติ กาละกะ กายิสิยานีติ ปะทะเลตะโข มาทะมุทธายะจะ กุสลา นิทายะระตัง กะตัง อะกาหันติ ปะภะกะตัง วาหิติ ปาลายิติตวา สิวะกายะรัฏฐา เทนะจะปะกิ ปะติกา ปะติทะวันตาติ กะตัง กาหันติ ทาระกัง กุคาคะเลสะวะเยนะ นิวะเต ปุริคัสสะริสะยันติ รุกขะมานัง กัสสะมินติ กะตัง กะสังกะละกะปะกะลัง สุตวานะ โคตะเกสะสันตาจะ สะยันเตตินานัสสะเก กะตัง อาหันติ กาละทารันติ คันธะเก วิลาเปตวา อัฏฐารูปะทะเนนะ จาโรสะสะมะโรทารันติ กะทะลัง อันติกะละกะมา จะมาละโหนติติ ตะโต วะสันทะโร ราชาทานัง กัตวา ขัตติโย ปิตุมาตุจะ วันทิตวา กัตวา จะนัง ทักขิณัง จตุวังหิง จตุวังหิง รัฏฐัง ทุตัง สิตวา ยุหันติ สินทะวัง อาทายะ ปัตถวา รัฏฐะวะกัง ปะเสสิ ปะภัสสะตันติ ตะโต วะสันทะโร ราชา เยวะสิ พะหุโก อาสะโน อาตมะโข ตัง ขะมะกัง คัจฉามะ อาโรคา โหติ ยะตะโยติ นิคขะมะตวา อาคะมะรานิ กัตวา นิราคิเตติ ตถาปิ ปัฏฐวิกัปปิ สิเนนุราวะ กะถัง กะตาติ อิคัง มัตถัง นิสาหิ รุ ลัมมาปุเร ลัมมารูปัง วะทัสสันติ อาวาโส สิวะเสฏฐัสสะ ปะเปกัง ปะทานัง นะมันติ ตัมมัตถัง ปะกาเสนโต สัทธา อาตัง พรหมนา อันว่าข้ามุงเตตัง อัสสะสะยาจิสุง ยาจิโต ปะฏิยาเสสิ จตุนนัง จตุโลหะเยติ อิกัง มัทธิสีมาเมหิ จิตตะรูปัง วาทิสสติ มิคาโลหิตาวัณเณนะ ทักขิณานัสสะ วัฏฏันติ นันทิวัตตะทะปะมาโณ อาคาโย นัง ละหะมัตยะกะทะตัสสะจะ ปะฏิทัตเถสิ นาจันทุปะหะโล นะโมตะโต สันตะโล ราชา โอโลเปตวา คะกัง สะทัง อาสาสะยัง อานัตถัง พรหมานัสสะ ฐาเนโน ตะวัง มัทธิกัณหาสินัง กัณหาสิ ราหุกา เอสะกะติทะกา อะหัง สะลิงคะสะมันสามิ คารุโต ภะติสะโก โสเตตะมะทัง ปะกาเสนโต สัทธา อาราชา กุมารัง อาทายะ ราชาปุตติจะ ทาริกัง สัมมาทะโมนาติ ปังกามุง อัญญาอัญญัง ปิยะวัฏฏันติ ทานะกัณฑะกะถานิ ทิตัง กิริยาอันกล่าวยังกัณฑะนะกัณฑ์ 229 คาถา ก็เป๋นอันห้องนึ่งก่อนแล ครับ ตอนนี้ท่านพระคุณเจ้านะครับ ท่านอาจารย์พระประพันธ์ ทาน จันทวีโรนะครับ จากวัดม่วงน้อยป่าซาง ได้เมตตาแสดงพระธรรมเทศนาคาถาพันนะ ตอนนี้นิมนต์ท่าน เรียนเจิญเนอะ อี่แม่ก่ำลังมาใหม่นี่นะครับ ได้เข้าน้อมถวายกัณฑ์เทศน์เนอะ อันท่านอาจารย์เอานั้นใส่เข้าไปตวยนะครับ ปฏิทินน่ะ อันนี้คือทีหลังเนาะ สาธุ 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 ปิ๊กมานั่งตี้เดิมฮับปอนเนอะแม่เนอะ ฮะ อ๋อ อ๋อ โอเค เอา อี่แม่มานั่งตี้รับรองเดิมก่อนนะแม่เนอะ เอาปอนนะครับ อ่ะ ตั้งใจ๋เอาปอนเนอะ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา จะยะมังคะลังสุขังพะลัง สิริอายุจะวัณโณจะโภคัง วุฑฒีจะยัสสะวา สะตะวัสสาจะอายุจะ ชีวะสิทธีภะวันตุเต สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง สีลัง ปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจ ตุ โน นิจจัง วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยัง ปุญญัง สามินา อะนุโมทิตัง สามินา กะตัง ปุญญัง ไมหัง ทาทัพพัง สาธุ สาธุ อะนุโมทามิ ในนามวัดจังกำ ไหว้สาอาจ๋ารย์ประพันธ์ วัดม่วงน้อย ได้แสดงธรรมคาถาพันเป๋นตี้เรียบร้อย ไหว้สาพระคุณเจ้าเก้าต๋นเน่อ ขึ้นนั่งบนอาสน์สงฆ์เก้าอี้ เฮาจะได้สะเดาะนพเคราะห์ ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ปี๋ 2565 โดยจะกล่าวกำเถิงเก้ากำนะ พระสงฆ์จะได้สวดวันในสามหอบ สามหอบเน่อ ขะโยมวัดม่วงน้อยมีไหน มาเอาโคตานเน่อ อันนี้ว่าปั๊บก็ตื่นมาส่งพระครูกำเน่อ นิมนต์พระคุณเจ้านั่งแว่บาตรน้ำพระพุทธมนต์นะเน่อ โดยมีตุ๊ปี้เค วัดสะปุงน้อย จะเป๋นประธานสงฆ์ มันก็มีขวด มี 300 เล่มบ่ อันอาจ๋ารย์เอาอันสวดหื้อตุ๊เจ้าอัน เอาไมค์ไปก่อน เจิญป้อแม่ศรัทธา บ้านบ่อหิน บ้านป่ามูล บ้านพระบาท นิมนต์ท่านอาจ๋ารย์พระมหาประสิทธิ์ได้มาจุดเตนเน่อ มาต๋ามเตน บาตรน้ำพระพุทธมนต์เถิงเก้าบาตรนี่ มันมีปัญหาด้วย มันกระตุ้นยังบ่มา ใจ๋เต๊อะตุ๊ปี้เค พระครูจะนำไหว้พระ แล้วก็จะฮับศีลเต๊อะ อาราธนาพระปริตร ตุ๊เจ้าก็สวดเถิงนะโมแปดบท แล้วพระครูก็จะอาราธนากำเดียวเลย อุ้ย เอา มี เอาดิ อยู่กับผมกับหมอกับมด นิมนต์ครูบาพระมหาประสิทธิ์เน่อ มาต๋ามเตนเก้าบาตรน้ำมนต์กำ ไหว้สาเน่อ คุณแม่เพ็ญศรี ศรีธนัญชัย หรือคุณแม่แดง ศรัทธาวัดสันพญาหน่อม ตำบลในเมือง เวียงละปูน เป๋นโยมแม่อุปถัมภ์มาร่วมพิธีตวยเน่อ วันนี้คลื่นวิทยุ 104 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่เนี่ย มาบันทึกก๋านเทศน์ ก๋านสะเดาะนพเคราะห์นะครับเน่อ เจิญป้อแม่ศรัทธา ตังบ้านตังจอง เจียงใหม่ ละปูน คลื่น 104 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ได้ตั้งอกตั้งใจ๋ ส่งเคราะห์เลาะภัย ส่งท้ายปี๋เก่า 2565 ปี๋ใหม่สากลก็ 2566 ปี๋กระต่ายมาไปหน้าจะได้วุฒิจ๋ำเริญ อยู่เย็นเป๋นสุขเน่อ ท่านมหามีไหน นิมนต์นะครับ เตือนเตื้อ ฟังเตื้อ นั่งก่อน เดี๋ยวจะไหว้พระให้ก่อน เจิญป้อแม่ศรัทธาสาธุชนไหว้พระเหมือนเจ้าเมืองละปูน เมืองเวฬุคามป่าซางตวยกั๋นเน่อ อิมินา สักกาเรนะ พุท สกาเลนะ ธัมมัง ปูเชมิ อิมินา สกาเลนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นายเอมจุดเทียนชนวนให้ท่านอาจารย์พระมหาประสิทธิ์จุดเทียนน้ำพระพุทธมนต์ทั้งเก้าขันสาคร จะได้อาราธนาพระปริตร พระสงฆ์จะเจริญพระพุทธมนต์ถึงนะโมแปดบทนะ ถึงจะได้กล่าวคำสังเวยพระเคราะห์สืบไป วิปัตติปะฏิปาหายะ สัพพะสัมปัตติสิทธิยา สัพพะทุกขวินาสายะ ปะริตตัง บรูทะมังคะลัง วิปัตติปะฏิปาหายะ สัพพะสัมปัตติสิทธิยา สัพพะภยวินาสายะ ปะริตตัง บรูทะมังคะลัง วิปัตติปะฏิปาหายะ สัพพะสัมปัตติสิทธิยา สัพพะโรคะวินาสายะ ปะริตตัง บรูทะมังคะลัง นิมนต์ตุ๊ปี้ขึ้นสักเขต แล้วก็สวดนะโมคนเดียว สักเข